ބޭނުން ނުވުމެއް ނެތް ހިތްވަރެއް ވޭ މި ހިތްތަކުގަ. ވަޠަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ވަޠަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ރާޅު ބީއްސާލާ ހިނދު އިހުސާސް ވަނީ ފުރިހަމަކަމެއް. ފަޅުކަން ފިލުވާލަދޭ ދޫނިތައް އުދުހިފާދޭ. ވިހުރެމުން މިދާ މިނިވަން ދިދައިގެ ހިޔަލުގަ މިތިބީ. ހިމާޔަތުގަ ރަމްޒުވެފަ ވާހެން އެންމެން އެކުގަ. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. މޮޅު ކުޅުމެއް ކުޅެދީގެން ކެރިގެން އުޅުވާނަން. ދެރަވިޔަކަސް ކަރުއެދިގެން ފަހަކަށް ނުޖެހޭނަން. ޖޯޝާ ރޫހުން ތަރުހީބު ދީގެން ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އިންސާފާ ހަމަހަމަކަން ދެފަރާތަށް އެދެމުން. ވިންދާލޭ ފިނިކޮށްގެން ރެފްރީއަށް ލެނބެމުން. ނިންމާ ނިންމުން ތަމްސީލުކޮށްގެން ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. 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 އައްސަލާމު ޢަލައިކުމް. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. މުޅިން އާ ޝޯއަކަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރްޙަބާ. މިރޭގެ ޝޯ ވެސް މި ފެށުނީ ވަރަށް ފޯރިގަދަ ލަވަޔަކުން. ފުޓްބޯޅައިގެ ވަރަށް ރީތި ލަވައެއް މި ފެނުނީ ބައިވެރިންނާ އެކީގަ. ފްރީސްޓައިލް ގްރޫޕް ޗަރްކޭސް ވެސް ފެނިއްޖެ. ހަމަ ޗަރްކޭސް ގްރޫޕަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މޫސަ، ދެން ފުޓްބޯޅަޔަކީ މި ރާއްޖޭގެ އެންމެން ވެސް ފޯރި ހުންނަ އެންމެ ސަޅި ކުޅިވަރެއް. ވަރަށް ގިނަ ބަޔަކު ބަލާނެ ހަގީގަތުގަ އެންމެން ބަލާ ކުޅިވަރު. އަނެއްކާ ފުޓްބޯޅަ ކުޅެންޏާ މުޅި ގައުމު އެކަތިގަނޑަކަށް ވެސް ވޭ. އަނެއްކާ އަހަރުމެން ލޭ ކައްކުވާލާ ކުޅިވަރެކޭ ފުޓްބޯޅައެކޭ. ވަރަށް ހާއްސަ އަހަރެއް މީގެ ފުޓްބޯޅައިގެ. މިއަހަރަކީ މި ވޯލްޑް ކަޕް އޮންނަ އަހަރެއް. ވަރަށް ކައިރި ވެސް ވެއްޖެ. ދެން ބައިވަރު ސަބަބުތަކާ ހެދި ހަމަ މި އަހަރުގެ މި ބައިވަރު ލަވަތަކެއް ވެސް ފެންނާނެ ފުޓްބޯޅައާ ގުޅޭ. އެހެންމަ މިރޭގެ ތީމް ކިހިނެއް ވާނީ؟ ގުޅުވާލަން. ރަނގަޅު. މިރޭގެ ތީމަކީ މި ފުޓްބޯލް ފީވާ. މިރޭ އަޑު އިވޭނީ ފުޓްބޯޅައާ ގުޅުން ހުރި ވަރަށް ރީތި ލަވަތަކެއް. އޭ، މިރޭ އެބައިނޭ ގެސްޓް ޖަޖެއް. ކާކުހެން ހީވަނީ؟ ކާކުހެން ހީވަނީ؟ އެނގޭ. ވަރަށް ބާރަށް އަތްޖަހާލަބަ. އަބްސީ އޭ ބުނީމަ އިނގޭނެ އަބްދުއްރަޝީދް އަލީ. އަޅުގަނޑަށް ހީވަނީ އަބްސީގެ މާ ބޮޑު ތައާރަފެއް ދޭކަށް އަޅުގަނޑު ނުޖެހޭނެ ކަންނޭނގެ. ނޭމް އިޒް އިނަފް. އެހެންނު؟ 30އަށްވުރެ ގިނަ އަހަރުވީ މި ދާއިރާ ގުޅޭތާ. ވަރަށް ރީތި ލަވަތަކެއް ވެސް އަޑުއިވުން. އަބްސީ ވަރަށް ގިނަ އިނގިރޭސި ލަވަ ކިޔާތީ ފެނުނީ. ހަމަގައިމުވެސް މި މީހާއަށްވުރެ ދުވަސް ވެއްޖެ ލަވަ ކިޔާތާ އަބްސީ. ޝުކުރިއްޔާ މުސާ. އަބްސީ، ފުޓްބޯޅަ ލަވައެއް ކިޔާލުމަކީ މީ ވަރަށް ޖޯޝު ގެނުވާ ކަމެއްތަ؟ މުސާ، ޖޯޝު އައިވަރު ބަލާ. ނިދާފަ އޮއްވާ ސަމީހު ގުޅާފަ ބުނީ އެ ލަވަ ރެކޯޑް ކުރަން ދާންވީއޭ. ފުޓުބޯޅަ ލަވައެއް ވީމަ ހަމަ ވަގުތުން ހޭލައިގެން ގޮސް ރެކޯޑް ކުރީ. އެހެން ވާންޖެހޭނެ ދޯ؟ ސާބަހޭ އަބްސީ. އަބްސީ، އެއްވެސް ވަރަކަށް މޯލްޑިވިއަން އައިޑޮލް ފޮލޯ ކުރަންތަ؟ އަބްސީ މީ ހާޑްކޯ މޯލްޑިވިއަން އައިޑޮލް ފޭން. އޯ، ހާޑްކޯ މޯލްޑިވިއަން އައިޑޮލް ފޭނެއް. ވަރަށް ހުރިހާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު އަބްސީ އަޅުމެންގެ މިރޭގެ ގެސްޓް ޖަޖް. އަބްސީ ވަޑައި. ރޭގެ ޝޯގަ ވެސް ޖަޖުންގެ 50% މާކްސާ، ތި ބެލުންތެރިންގެ 50% އެސްއެމްއެސްއާ އެކީގަ އަޅުމެންނަށް މިރޭ ގަދަ ހަތެއް އެނގޭނެ. ދެން ނަތީޖާ ނިންމާފަނީ ބެލުންތެރިންނާ ޖަޖުންގެ މާކްސުން. ނަތީޖާ އަޅުމެންނާ ހަމައަށް ގެނެސްދޭނީ މިނިވަން އޮޑިޓް ފާމް ކްރޯ ހޯވަދޫ. ވަރަށް ރީތި ލަވަތަކެއް މިރޭވެސް މިހިރީ. ތެދަށް ބުނަންޏާ ރީތި ރީތި ޑުއެޓްތަކެއް. ނިކަން ބާރަށް އަތްޖަހާލައްޗޭ އިނގޭ. ސައިނާ ޝަހުދާން. ފުޓްބޯޅަ ލަވަތަކަކީ އާދައިގެ މަތިން މި ކިޔާ އުޅޭ ލަވަތަކާ ހިލާފަށް އޭގެ ޖޯޝާއި ފޯރި ވަރަށް ގަދަ ލަވަތަކެއް. ދެން މިހާރު ހަމަ ގިނަ ލަވަތައް ޔުނިވާސަލް އެންތަމްސް ގޮތަށް ގިނަ މީހުންނަށް އެނގެނީ ހަމަ ވަރަށް މަޝްހޫރުވާން ވޯލްޑް ކަޕް ލަވަތަކާ ވެސް ދޯ؟ އަދި ދިވެހިންގެ ތެރޭގަ އެކުވެރިކަން އާލާކޮށްދޭ ހަމަ ވަރަށް އެކަހަލަ ލަވަތަކަކަށް ފުޓުބޯޅަ ލަވަ ވެގެންދަނީ. އެހެން މިފަހަރުވެސް މި ގެނެސްދެނީ ހަމަ އެކަހަލަ ވަރަށް ފޯރިގަދަ ލަވައެއް. ހަމަ އުއްމީދު ކުރަން ހުރިހާ ބެލުންތެރިންވެސް އަޅުގަނޑުމެންގެ މި ލަވަ ކަމުދާނެކަން. ކުޅެލާ ޖޯޝާ އެކުގަ ފޯރިޔާ، ކުޅެލާ މިލެޔާ ގައުމަށް ހިތްވަރު ދެމާ. ކުޅެލާ ޖޯޝާ އެކުގަ ފޯރިޔާ، ކުޅެލާ މިލެޔާ ގައުމަށް. މިރޭ ކީ ލަވައިގަ ސައިނާއާ ސަހުދާނާ ހަމަ ގާތްގަނޑަކަށް ހީވޭ މެޗެއް ފެންނަހެން. މާނައަކީ މެޗެއް ބަލަން ތިބެ އެ ފޯރީގަ ކީކަން ހަމަ ފާހަގަ ކުރެވޭ. ވަރަށް ހިތްގައިމު. ބަލަންތަ ފުޓުބޯޅަ؟ ބަލަން. ހަމަ ގާތް ބޯއީސް ބަލާނެ ދެން. ސައިނާ ބަލަންތަ؟ ގައުމީ ޓީމް ކުޅެންޏާ ބަލަން. އެހެންތަ؟ އެހެންވީމަ ދެންމެ ލަވަ ކީއިރުގަ އެކަހަލަ އިހުސާސެއް ހިތުގަ އޮތްތަ؟ ޔެސް. އޯކޭ، ވަރަށް ސަޅި، ވަރަށް ރަނގަޅު. ތެންކް ޔޫ ސަރ. އޭ، މަށަށް ވެސް ހީވި އެހެންގެ. އަބްސީ ސަރ ހަމަ ބުނިހެން. މަ ހިތަށް އެރި އަދި ވަކިން ހާއްސަކޮށް މަށަށް ފާހަގަކުރެވުނު ޝަހުދާން ކީއިރު ހަމަ ވަރަށް ޖޯޝާ އެކީގަ ތި ކިޔާލަނީ ދޯ. ތި ދައްކާލި ޕަރފޯމަންސް މަށަށް ވަރަށް ސަޅި މިރޭ. ދެ ކުދިންގެ ވެސް އިނގޭ. ތެންކް ޔޫ. ދެން ހާމޮނީތައް ވަރަށް ރީތި އިނގޭ ސައިނާ. ތެންކް ޔޫ ސަރ. ތިޔަށްވުރެ އަދި ރީތި ކުރެވޭނެ އިނގޭ. ގުޑް ލަކް ދެ ކުދިންނަށް މިރޭ. ތެންކް ޔޫ. ވަރަށް ސަޅި ތި ފުޓްބޯޅަ ލަވަ. ދެން ފުޓްބޯޅައަކީ މުޅި ދުނިޔޭގެ ހަމަ ހުރިހާ އެންމެން ޔުނައިޓް ކޮށްދޭ އެންމެ ވަރުގަދަ ސްޕޯޓް. ދޯ ހުރިހާ އެންމެން ހަމަ ވަރަށް އުފާވޭ ފުޓްބޯޅަ މެޗެއް ބަލަން ގޮސް އެހެން ނޫނީ އެ ފޭވަރިޓް ޓީމް މޮޅުވާތަން ފެނުނީމަ ދޯ. ވަރަށް ޕަވަފުލް ޕަރފޯމަންސް އިނގޭ. ދެން ކީއްތަ މަ އަބަދުވެސް ބުނަމުން އަންނަން، ކީޕް އެކްސްޕްލޯރިން ޔޯ ވޮއިސް. އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ އިނގޭ. ހުރިހާ ކުދިން ވެސް ހަމަ ރޫޓުން ފައްޓައިގެން ސްޓާޓް ކުރާނީ. އޭތި މީތި ހޭވުމަށްވުރެން އިޓްސް ބެޓަރ ހަމަ އަމިއްލަ ސްޓައިލް ފުރަތަމަ އިނގޭ ކޮންކަރ ކޮށްފަ ދެން ދާނީ އެހެން އެއްޗަކަށް. އޭރަށް ވަރަށް ސަޅިކޮށް ވަރސަޓައިލް ވެވޭނެ ހުރިހާ ކުދިންނަށް. ޝަހުދް، I loved working with you އިނގޭ. އެންޑް އެގޮތަށް ޗެލެންޖް ކުރާ ތެބުރެސް އަމިއްލަ ސްޓައިލްގެ ޗެލެންޖިން ލަވަ ނޭނގޭ ލަވަ ދެން މާގިނަ އަޑުއަހާފަ ނައްޗިނާ ކިޔާނެކަން. That's my advice for you އިނގޭ. And you are one ހަމަ ކީކޭ ބުނާނެ ވަރަށް، you are thirsty for knowledge ހަމަ ވަރަށް ގަދަޔަށް. އެހެންވީމަ ވަރަށް އުފާވޭ. ރީސާޗް ކުރަމުން ގެންދޭ. ކީއްތޯ މި ކުރެވެނީ ރަނގަޅަށް ބަލާތި ހުރިހާ ކުދިން ވެސް. އެންޑް ސައިނާ، I always love your voice ހަމަ. އެކްސްޕްލޯ ކުރަމުން ގެންދޭ މޮޅަށް. ކޮންމެ ކުއްޖެއްގެ ހަމަ އަނެއް ހުރިހާ ޖަޖަސް ވެސް ކިޑިތަސް ބުނަމުން އަންނަން ފޯލްޓްސް ވެސް ކިޔަން ދޯ، ރަނގަޅު ކުރަންވީ ކަންތައްތައް ވެސް ބުނެވޭނެ، އެންމެ ރަނގަޅު ކަންތައްތައް ވެސް ބުނަމުން މި އަންނަނީ ދޯ. ވަކި ކުއްޖަކަށް ވަކި ގޮތެއް ނީންނާނެ އެއްވެސް ޖަޖެއް ބުނެފަކާ. އެހެންމަ ކީޕް ހަމަ އިމްޕްރޫވިން، މިސްޓޭކްސްތައް ރަނގަޅު ކޮށްލައިގެން، ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކަށް ބޮޑަށް ފޯކަސް ކޮށްގެން ކުރިއަށް ގެންދިޔަ ވަރަށް ސަޅި، ވަރަށް ޕޮޒިޓިވްކޮށް ވިސްނާ އިނގޭ. Alright? Keep rocking like that, guys. Love you guys. ވަރަށް މެޗުއަ ލުކް، ވަރަށް ލޯބި މެދު ދެމީހުން ވެސް. Thank you. You too. Thank you. ސައިނާގެ ކިޔާލުންގަނޑު ވަރަށް ފުރިހަމަ، ވަރަށް ފޯރިގަދަ. Thank you, sir. ވަރަށް ރަނގަޅަށް ހަމަ ހުރިހާ ބަސްތައް ވެސް ހަމަ ކީ. ބަސް ކިޔުން ވަރަށް އެހާ އަވަސް އަވަސްކޮށް ފްރޭޒިން ހުންނަ އެއްޗެއްގެ ބަސް ކިޔާލެ ވަރަށް ބަރާބަރު އިނގޭ. ޝަހުދު، ހަމަ އެހާމެ ފުރިހަމަ ދެކުދިންގެ ޕަރފޯމަންސް ވެސް އިނގޭ. އަހަރެން ހަމަ އިނދޭ ވަރެއް ނޫން އަރާލި އެހެންވެ ތެދުވެ އަތްޖަހާލި ވެސް ނިމުން ތަންކޮޅު އިނގޭ. ދެން އައްމަޑޭމެން މި ލަވަ ނެގިއިރު ވަރަށް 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 ފައްކާ އެކްސްޕީރިއެންސެއް ކުރި ހުރިހާ ބޭއްވެގެން އެތާ ތެރޭގެ ބޮޑުބެރު ގުރޫޕާ އެއްކޮށް އަހަރުމެން އެ ނެގި އެ ޖޯޝާ ފޯރި މި ލަވަ އިތުރަށް އެ ޕަވަފުލް އެތިގަނޑު އެ ނެރެން އަހަރު ކުރި މަސައްކަތް އަހަރެން ހަނދާން ވަނީ. އެހެންވެ ފޯ ދަ މެމަރީ އަހަރެން ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން ދެކުދިންނަށް. Thank you so much. Thank you, sir. Thank you, sir. ދެކުދިންގެ ވަރަށް ކެމިސްޓްރީ ރަނގަޅު، ވަރަށް ފޯރިގަދަ އިނގޭ. 2006ގެ ވޯލްޑް ކަޕްގަ އަހަރެން ހުރީ ޖާމަނީގަ. ދެން މޮޅުވީމަ އެހާ ގިނަ ބައެއް އަސްލު އެއްވެގެން އެ އަންނަ ފޯރި އެއީ ވަރަށް އެހެން ކަހަލަ އެއްބައިވަންތަ ކަމެއް ދޯ. އޭތި މިރޭ ދެމީހުންގެ ވޯކަލްސުން މިއުޒިކާ އެއްކޮށްލައިގެން އޭތި ހަމަ ވަރަށް ބޮޑަށް ފީލް ވެއްޖެ އަހަންނަށް އިނގޭ. ފުޓްބޯލް ފީވަރ ދޯ. އެ ފޯރި ގަދަކަން އިނގޭ. ވަރަށް ސަޅި. Thank you, ma'am. ފުޓްބޯޅަ ބަލަންތަ؟ ބަލަން. ޝަހުދު ކުޅެން ދޯ ފުޓްބޯޅަ؟ ކޮންމެސް ވަރަކަށް ކުޅެން. ކޯޗަކަށް ކުޅެނީ؟ ފޯވާޑަށް ކުޅެން. ސައިނާ ކޮން ޓީމަކަށް ސަޕޯޓް ކުރަނީ؟ ގޯލް. އެއްގޮތަކަށް. ވޯލްޑް ކަޕްގަ ވެއްޖިއްޔާ؟ އާޖެންޓީނާ ކުރީގަ. އެކުދިން ވަރަށް ރީތި ލަވައެއް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. Thank you. Thank you. Thank you. އިތުރު ލަވަތަކާއެކު ބައްދަލުކޮށްލާނަން ކުޑަ ބްރޭކަކަށް ފަހު. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. މިރޭގެ ތީމަކީ ފުޓްބޯލް ފީވަރ. އައްފާން، އަޑުއެހިން މިރޭ ވަރަށް ތައްޔާރުވި ވާހަކަ، ކޮސްޓިއުމްއާ ހުރިހާ އެއްޗެއް. ތެދެއްތޭ؟ ބޯޅައެއްވެސް އެބަ ފެނޭ މިހާރު. އެކަމް ފެންނަނީ ވަރަށް ސިމްޕަލްކޮށް. ފުރަތަމަ އެ ހިސާބަށް ދިޔުމުގެ ކުރިން މިތަންކޮޅު ދައްކާލާ ހަމަ ހިސާބަށް ދާނެ އިނގޭ. އޯ، ދިވެހި ދިދައެއް ބާ؟ ދިވެހި ދިދަތަ؟ ދިވެހި ދިދަ ފުރަތަމަ. ފުރަތަމަ އިންނާނެ ދިވެހި ދިދަ. އެކަމަކުވެސް 2014ގަ އަހަރެން ހުރީ ޖަރުމަނުގަ. މި ގޯސްވީނު މި. 2014ގަ އަހަރެން ހުރީ ޖަރުމަނުގަ. އަހަރެން ސަޕޯޓް ކުރީ އާޖެންޓީނާ. އަދިވެސް ހަމަ ކުރާނީ އާޖެންޓީނާ. މަޑުކުރައްޗޭ، ޔަގީންކޮށްދޭނެ، ޔަގީންކޮށްދޭނެ. އެކެއް، ދޭއް، ތިނެއް. އޯ. އޭ މަޑުކޮށްބެ، ކިހިނެއްވީ އާޖެންޓީނާ؟ ތެދެއް، ކީއްވެ ރާއްޖެ ނޫނީ؟ ބުނީ ދޯ ފުރަތަމައިނުން ވެސް ރާއްޖެއޭ. އެހެން ބުނެލާފަ ދޯ ތި ނިންމާލީ. އަހަން ނުވާނެ ގައުމު، އަހަރުމެންގެ ގައުމު އިންނާނެ އަހަރެންގެ ހިތުގަ. އަހަރެންގެ ލޭ ހިނގާނެ މި ގައުމަށްޓަކާ އިރާދަކުރެއްވިޔާ. އެ ރަނގަޅު ގޮތެއް ތި ވެސް އިނގޭ. ދެން ވޯލްޑް ކަޕް މިހާ ކައިރިވީމަ ވާނީ ވެސް ތިހެން ކަންނޭނގެ. އަހަރުން ބަލާނަން ދެން ތި ޓީމެއް ވާގޮތެއްތޯ އައްމަޑޭ. މިފަހަރު ވާގޮތީ އެހެންނޭ މޫސާ. އެއީ އާޖެންޓީނާ މެރަޑޯނާ ތަރި ނެގި އަހަރަކީ ހޮލެންޑް ވެސް އިޓަލީ ވެސް ވޯލްޑް ކަޕް ނުކުޅޭ އަހަރު. އޭތި މިއޮތީ އަނެއްކާ އަލުން އައިސް ހޮލެންޑް ވެސް އިޓަލީ ވެސް މިފަހަރު ނުކުޅޭ. އައްމަޑޭ ކޮސްޓިއުމް ތީނީ ގުޅުވާލާފަތަ އަނެއްކާ އާޖެންޓީނާޔާ؟ އައްމަޑޭ ކޮސްޓިއުމް އިނީ އަހަރުމެންގެ ދިވެހި ކަނޑާ ގުޅުވާލާފަ. މީ އިޓަލީ ޖާޒީ ކަމަށް. އަހަރުންގެ ދިވެހި ވަންތަކަން އަހަރެން މީދީ އަހަރެން ކޮސްޓިއުމް. ދިވެހި ކަނޑު ދޯ؟ މޫސަ ދެން އަހަރުމެން ފުޓްބޯޅަ ކުޅަން ނޭނގުނަސް ވަރަށް ސަޕޯޓް ކުރަމޭ. މި ބޮޑެތި މެޗްތައް އޮންނައިރު ބައެއްފަހަރު މި ނެއިބަރސް އަންނާނެ އުނދަގޫވެގެން. ސަޕޯޓް ކުރާވަރު ބޮޑުވެގެން. ދެން އަހަރެން ކީކޭ ތީގަ ބުނާނެ؟ އަހަރެން މީ ބޯޅައެއްހެން ހުންނަ މީހެއް، ބޯޅައަކަށް ބޯޅައެއް ނުކުޅެވޭނެ ދޯ؟ އެ ބުނީއޭ. ދެން މިއޮތީ މުނާޒް އަޒަލްގެ ޑުއެޓް. މައިކޯ، މިފަހަރު ކޮންކަހަލަ ލަވައެއްތަ ގެނެސްދޭން މިއުޅެނީ؟ މިފަހަރު ގެނެސްދޭން މިއުޅެނީ ފުޓުބޯޅައާ ގުޅުންހުރި ލަވައެއް. ދެން މި ލަވަ އަސްލު ކިޔާފަ މީނީ ހައިޝަމްއާ މިޝީއާ ޔަސީއާ ދޯ؟ ދެން މި ލަވަޔަކީ ވަރަށް ފޯރިގަދަކޮށް އެމީހުން ގެނެސްދީފައި އިން ލަވައެއް. އެހެން އަޒަލްމެންވެސް ވާނެ ދޯ ހަމަ އެހާ ފޯރިގަދަކޮށް. އުއްމީދު ކުރަން އެންމެންނަށް ކަމުދާނެ ކަމަށް މި ލަވަ. އެންމެން އެއް ރޫހެއްގަ އެއް އަޑަކުން ފޯރިދެމާ. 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 އީދެކޭ މި އަޑުތަކޭ ގިނަވެ ދިދަތަކޭ ވިހުރެ ލޭހަށިން އުތުރެ ޖޯޝެކޭ ގެނުވި ދުނިޔެޔާ. ވިންދުތައް އަވަސްވީތީ. އެންމެން އެއް ރޫހެއްގަ އެއް އަޑަކުން ފޯރިދެމާ. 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 އެންމެން ތިބީ އެއް އަޒުމެއްގަ، މޮޅު ކުޅުމެއް ދައްކަން ހިތުލާ، ކާމިޔާބު ވާނީ ހިތްވަރުލާ، ފުރި ހިތުގަ ޖޯޝާ ރޫހާ. ވަކި ކުލައެއް ވަކި ފަސްގަނޑެއް، ވަކިވުމެއް ނުވާ އެކުވެރިކަމެއް، ކުޅުމުން އެ ދައްކާ ހަމަހަމަކަމެއް. ފެންނަނީ މިނިވަންކަމެއް. ފޯރީގަ ކުޅެލާފަ މޮޅުވުމޭ. އީދެކޭ މި އަޑުތަކެއް ގިނަވެ ދިދަތަކެއް ވިހުރެ ލޭހަށިން އުތުރެ ޖޯޝެކޭ ގެނުވި ދުނިޔެޔާ. ވިންދުތައް ލަވަޔަކީ އަހަރެންގެ ބްރަދަރ ހައިޝަމްއާ މިޝީއާ ކިޔާފަ އިންނަ ވަރަށް ފޯރިގަދަ ލަވައެއް ދޯ. ވަރަށް ސަޅި އިނގޭ. އަހަންނަށް ކުޑަކުޑަކޮށް އެނަޖީ ލެކްވި. ކުޑަކޮށް ހީވޭ އަޒަލްގެ އަޑު ގޮއްސަހެން. ކުޑަކޮށް ބަލިވެހެން. އެކަމަސް ހަމަ ވަރަށް ވަރަށް ސާބަސް ތި ކުރި ހިތްވަރަށް. ސަޅި އިނގޭ. އެކަމް ތި ދެމީހުންގެ އެންމެ ސަޅި ޕަރފޯމަންސެއް ނޫން މީ. އެނަޖީ ހަމަ ލެކްވީ ވަރަށް ބޮޑަށް އިނގޭ. އަޒަލް؟ ލައްބަ ސަރ. މުނާޒް؟ ލައްބަ. ދެކުދިންގެ ޕަރފޯމަންސް ބަލާއިރު، ޒާރާ މެޑަމް ފާހަގަކުރިހެން އެނަޖެޓިކް ބައި ދަރި އަނެއްހެން ވޯކަލީ ހަމަ ވަރަށް ރަނގަޅު ދެކުދިން ވެސް މި ލަވަ ކިޔާއިލެއް. ދެން ފުޓްބޯޅަ ފޯރިގަނޑު އެ ވަރަށް އެހެން ކަހަލަ އެއްޗެއް ދޯ. ލޭ ކައްކުވާލާ، ފޯރި ހަޅޭލާ، އަތްތައް ގުޅާލާ، ކާމިޔާބީގެ ރޫހުގަ. އެހެންނު؟ ފުޓްބޯޅައަކީ އަހަރުން ހަމަ ވަރަށް ކުރީއްސުރެ ބަލަމުން އަންނަ ކުޅިވަރެއް. އޭގެ ފޯރިގަނޑުގެ އޭގެ ލަވައިގެ ޖެހި މީހާ ދީވާނާވެ ނަށާލާ ގޮތްގޮތް ވެސް ވާން ޖެހޭނެ. އިނގޭ؟ މުނާޒް އެބަ ލެކްވޭ މިހާރު ޕަރފޯމަންސްގެ ބައި ވަރަށް ބޮޑަށް. ހީވަނީ މާ ބޮޑަށް ޒޯން އައުޓް ވާން އުޅޭހެން. އަޒަލް، you have to ހަމަ try your best in singing ހަމަ ކުރިއަށް އޮތްތާ. މިރޭ ދެކުދިން ވެސް ކުރިއަށް ގޮއްސިޔާމު، you have to explore a lot and ހަމަ ލާން. އިނގޭ؟ ސަޅި. ގޯހެއް ނޫން މުޅި ޖުމްލަ. އިނގޭ؟ Thank you. Thank you, sir. ވަރަށް އަންޝުއަރކޮށް ލަވަ ކިޔާލެތޭ ދޯ. އެންޑް ވަރަށް ހަމަ ސަޅި، ވަރަށް ދަނޑުގަ އިންހެން ހީވި ހަމަ ބޭންޑްގެ ވަރަށް އޮބިނެސް ޓު ދަ މެކްސް. ދެން އަޒަލް. ލައްބަ މެމް. އަޒަލް ވެސް މުނާޒް ވެސް ގެ ދެކުދިން ވެސް ހަމަ މިހާރު މިހާ ހިސާބަށް އައިރު ވެސް ވަރަށް ބައިވަރު އެއްޗިހި ދަސްވެއްޖެ ދޯ. އަޒަލްގެ ޕަރފޯމަންސް ޕްރެޒެންޓޭޝަންގެ day by day getting fierce and ހަމަ ވަރަށް ސަޅިވޭ އެބަ، ވަރަށް އުފާވޭ ގްރެޖުއަލީ ދޯ ގްރޯ ވަނީ ތި އިނގޭ. މުނާޒް ވެސް އެބަ ސްޓްރޯންގް ވަމުންދޭ. މުނާޒް ވަރަށް ފްރީވޭ އެބަ. އެހެން ކިޔަމުން ކިޔަމުން ގޮސް އެކްސްޕްލޯ ވޭ މުނާޒް އަމިއްލައަށް އެބަ އޭތި ދޯ. ދެން މުނާޒްގެ ކޮންފިޑެންސް އަދިވެސް އިތުރަށް ބޭނުންވޭ އިނގޭ. ކޮންފިޑެންސް ހަމަ ލިބޭއިރަށް ފުރަތަމަ ކަމަކަށް ވޯކަލް އެބިލިޓީ، ވޯކަލް ޓެކްނީކްސް ދަސްވާން ފެއްޓީމަ އޮޓޯއިން ސްޓޭޖް ޕްރެޒެންޓޭޝަންއަށް ކޮންފިޑެންސް ލިބޭނެ އޮޓޯއިން ދޯ. އެހެންމަ ހަމަ ތިގޮތަށް ލާން ކުރަމުން އެކްސްޕްލޯ ކުރަމުން ކުރިއަށް ގެންދޭ އިނގޭ. Find your own sound އަބަދުވެސް އިނގޭ. ސަރޗް ކޮށްފަ އެކްސްޕެރިމެންޓް ކުރާނެ އިނގޭ. ކުރިއަށް ގެންދޭ. Love you guys. Good luck for tonight. Keep smiling always. Thank you. މުނާޒް، އަޒަލް. ލައްބަ ސަރ. ކިހިނެއް ވަނީ މި ގޭމް؟ ވަރަށް މަޖާ. މަށަށް ހީވަނީ މި މެޗަކުން ބައްޔެއް ނުވާހެން. އެއްވަރު ވިޔަސް ބައްޔެއް ނުވޭ އިނގޭ. ހާމަނީތައް ވަރަށް ރީތި މުނާޒް ދެމީހުން ބަހާލައިގެން ކީމަ ވަރަށް ސަޅިކޮށް ޕާސްކޮށްލަން ތި ކުޅުނީ. ދެން އެންމެ ފަހުން އޮފްސައިޑް ވި ދޯ. ފޯސެޓޯ މިއަދު ވަރަށް ސަޅި. Thank you, sir. ޕަރފޯމަންސް ލެކްވީ އިނގޭ. ދެކުދިންގެ ވެސް އިނގޭ. ބަލާ ހަމަ އޯވަހެޑް ކަހަލަ އެއްޗިހި ޖަހާލެވޭތޯ ބަލާ، ވަރަށް ސަޅިވާނެ. You can do it އިނގޭ. Good luck މިރޭ. Thank you, sir. މުނާޒް، އަޒަލް. ލައްބަ ސަރ. ފުޓުބޯޅަ ލަވައެއް ކިޔާއިރު ކޮންބަޔަކަށް އެ ލަވަ ކިޔާދޭން ޖެހޭނީ؟ މުޅި ގައުމަށް. ދަނޑުގަ ހުރެ، ދަނޑުގަ ތިބެ، ދަނޑުގަ ކުޅިބަލަން ތިބި މީހުންނަކަށް ނޫންތޯ ކިޔާދޭނީކީ؟ ބަލަން ތިބި އެންމެން ކިޔާދޭން. އޯކޭ. ދެންމެ ތި ދެކުދިން ކީ ލަވަ އެހެން ހިތުގަ އޮތްހެނެއް ހިއެއް ނުވޭ. އެއްގޮތަކަށް ފަށައިގެން އައިސް އެއްވެސް ތަނަކުން އެގޮތަކަށް ފާހަގައެއް ނުކުރެވޭ. ނިމެން އުޅެނިކޮށް ތަންކޮޅެއް އަތުޖެހުނު. ފުޓުބޯޅަ ލަވައެއް ވީމަ މިއުޒިކުގެ ވަރަށް ފޯރިގަދަ. ކިޔުމުގެ އެތަންކޮޅެއް ނުފެނުނު. Thank you, sir. ހާދަ އަޑު ގޮއްސޭ ދެމީހުން. މާބޮޑަށް ފޯރި ދިނީތަ މެޗެއްގަ؟ އަޑު ގޮއްސަތަ ހުރީ؟ މެޗުގަ ވަރަށް ބޮޑަށް ހަޅޭއްލެވުނީ. މާ ބޮޑަށް ފޯރިގަދަ މެޗެއް ދޯ؟ ކޮން މެޗެއް ބަލައިގެންތަ އެއްކަލަ އެންމެ ފޯރިއާއެކީ ސަޕޯޓް ކުރެވެނީ؟ ކޮން ޓީމެއް ކުޅެގެން؟ ހަނދާން އެބަހުރިތަ އެކަހަލަ ދުވަހެއް؟ ބާސާޔާ ރިއަލްއާ ކުޅޭ ބާސާޔާ ރިއަލްއާ. އަޒަލްއެއް ނުބަލަން ދޯ ފުޓްބޯޅައެއް؟ އަޒަލް ގައުމީ ޓީމް ކުޅޭއިރު އެކަނި ހަމަ ބަލަނީ. ވަރަށް ރީތި ލަވަ ދެކުދިން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. Thank you. އިތުރު ލަވަތަކަށް ދާނަން ކުޑަކުޑަ ބްރޭކަކަށް ފަހު. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ކުރިއަށް މިދަނީ ގަދަ އަށް ބައިވެރިންގެ ފޯރި ގަދަ ޕަރފޯމަންސްތަކެއް. ކޮބައިތަ އަހަރުންގެ ދެ ފޯވާޑުން؟ އަންހެން ދެ ޖަޖުން. ޒާރާ ކިޑި އާދެބަލަ، ގޯލް ޖެހޭތޯ އެބަ ޖެހޭ ބަލަން. ދައްކާ ޔެލޯ ކާޑެއް. ކާޑު ދައްކާ ތި އަރަނީ ދަނޑަށްވެސް. މާ ވާހަކަ ގިނަވަނީ. ކިޑި އެކަނި. އާދެ. ގޯލްވެސް ރެޑީކޮށްގެން މިތިބެނީ. އޯކޭ، ތައްޔާރު. ތައްޔާރު، ރެޑީ. ކުޅުން ކުރިއަށް އާދެ. ދަނޑި ކާރި ބޭރަށް. އާދެ، މި ދެ ޓީމަށް ބަލާލާއިރު 45 ވަނަ މެޗް މީ. އަދި ނުޝާ ޖަހާލި ބޯޅަ ދަނޑި ކަންނެ ކޯޅުގެ ތެރެއަށް ވަދެގެން މެޗުގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ އުޒްބެކިސްތާން ޓީމު. އާދެ، އާޖެންޓީނާއިން ވަކި ދުލެއް ނުކުރާނެ ކަމަށް ބުނީ. އާދެ، ލައިނަލް ޒާރާ މިހިރީ ބޯޅަ ހިފައިގެން. ކިހިނެއްބާ ހަދާނީ؟ ވާނެ، ވާނެ، ވާނެ. އާދެ، އަނެއްކާވެސް ގޯލް ތެރެ ފޮނުވާލާ މޭޒުގެ ދެ، މޭޒު ވަރަށް ކާމިޔާބުކޮށް މިދަނީ. އާދެ، ޒާރާ އެކޮށް ހޫނުކަން މަތީގަ އަޅުގަނޑު ބައްދަލުކޮށްލާނަން އަބްސީއަށް. އަބްސީ. އަޅުގަނޑު މީނީ ހަމަ ބުނާނެ އެއްވެސް އެއްޗެއް ނޭނގެ އިނގޭތޯ. އެ ޕެނަލްޓީ ޖެހުމުގަ އެ ގެންގުޅުނު ހުޝިޔާރުކަން އިނގޭތޯ. ގޯލްކީޕަރު ހަމަ އެހެރީ ހަމަ އާސޯހުވެފަ އިނގޭތޯ. ހުއްޓަ ތަނެއް ދޮރެއް ނޭނގެ އޮއްވާ ގޯލް ޖަހާލައިފި. އެނގިދާނެތާ. އާދެ، ކޮލީނާ ޖެހި ބޯޅަ މިދިޔައީ ބޭރަށް، ވަރަށް ދެރަ. އާދެ، ކޮލީނާއަކީ ރެފުރީއެއް. ރެފުރީއަކަށް ސެންޓަ ސާކަލްއަކީ ވެސް. އާދެ. ބޯޅަ ޖަހާނީ ވެސް ކަލޭ. ހިފާނީ ވެސް ކަލޭ. ވަރަށް ފައްކާ އިނގޭ ދެމީހުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ. އަހަރުންގެ ދެ ފޯވާޑުން ވަރަށް ސަޅި އިނގޭ. އެބަ އިނގޭ ދޯ މުންޑުލައިން ވިޔަސް ކުޅެވިދާނެކަން. އަނެއްކާ ކޮމެންޓްރީ ވެސް އެހާ ވެސް ސަޅި. ހުއްޓާލަ. ރަތް ކާޑު ދައްކާފަ މިއޮތީ. އަވަހަށް ދަނޑުން ފައިބާ. އަވަސް އަވަސް. ދެން މިއަންނަ ލަވަޔާއެކީ މިއަންނަނީ މައިޝާ ނައުޝާދް. މިފަހަރު އަޅުގަނޑުމެން ނަގާފަ މި ލަވަޔަކީ ޒަރޭގެ ބޮޑުބެރު ގްރޫޕްގެ ލަވައެއް، މަންދީރާގެ ލަވައެއް. ދެން ވަރަށް ފޯރިގަދަ ލަވައެއް ވެސް މެ. ދެން މީތި އަނެއް ޒަރޭއާ މައްޔާ ގެނެސްދޭއިރު ހަމަ ޒަރޭމެން އުއްމީދު ކުރަން ހަމަ އެ ލަވަޔަށްވުރެ ވެސް ރަނގަޅުވާނެ ކަމަށް. ގައުމީ ދިދަތައް ވިހުރާލާ، އަތްތައް އެކުގަ އުފުލާލާ. އެކުވެރިކަން އާލާކޮށްލާ، ރަތްކުލައިން ގައުމު ޖަރީވާ. ދިވެހިންގެ ފަޚުރޭ ތީ، ދިވެހިންގެ ދިރުމޭ ތީ. ފޯރީގަ ކުޅެލާށޭ، ލޭ ކައްކުވާލާށޭ، ގުޅިގެން ޖަހާލާށޭ ގޯލް. ސާބަހާ އައްސަރިބަހޭ ގައުމީ ޓީމަށް ފަހުރުވެރިވަމޭ. ފުޓުބޯޅައިން ތިޔަ ހޯދަދޭ ރީތި ނަމަށް ފަހުރުވެރިވަމޭ. ބުންވަރާއި ފަންވަރު ދައްކާ ބައިނަލްއަގުވާމީ ސަފުގަ. ރީތި މޮޅު ކުޅުން ދައްކާލާ ރަންވަނަތައް ހާސިލްކޮށްލާ. ދިވެހިންގެ ފަހުރޭ ތީ، ދިވެހިންގެ ދިރުމޭ ތީ. ފޯރީގަ ކުޅެލާށޭ، ލޭ ކައްކުވާލާށޭ، ގުޅިގެން ޖަހާލާށޭ ގޯލް. ސާބަހާ ކިހިނެއް؟ ވަރަށް އެންޖޯއި ކޮށްފިން ދޯ ދެންމެ ދެމީހުން ވެސް. މިކޮޅުން ވެސް ވަރަށް އެންޖޯއި ކޮށްފިން. ޒާރޭ. ޒާރޭ ހަމަ ކޮންމެ ޕަރފޯމަންސެއްގެ ޒާރޭގެ އަސްލު އެއްކަ ޒާރޭގެ ތި ލޯބި ޕާސަނަލިޓީ ދޯ، ހެޕީ ސޯލް ހަމަ އަހަރުންނަށް ފީލް ވޭ އިނގޭ ކޮންމެ ޕަރފޯމަންސެއްގެ ވެސް. ކީޕް ޑުއިން ދެޓް އަބަދުވެސް. ކީޕް އެކްސްޕްލޯރިން، ގްރޯއިން އިނގޭ. މައިޝާ، މިދެއްތެ ހަމަ އެންމެ ކަމުދާ ޕްރެޒެންޓޭޝަން ދޭ ކުއްޖެއް އިނގޭ މައިޝާއަކީ. ދެން މައިޝާގެ ކޮންމެ ކުއްޖެއްގެ ހަމަ ވޯކަލްސްގެ ބައިވަރު ކަންތައްތައް ރަނގަޅު ކުރަން އެބަ ބުނަން. އެ ރަނގަޅު ކުރާ ތަން ވެސް އެބަ ފެނޭ އިނގޭ. މައިޝާގެ ބްރީދިންއަށޭ ދޯ އަބަދުވެސް ބުނެވެނީ ވޯކް ކުރަން ޖެހޭނެ ދޯ. ދެން ކީޕް ވޯކިން ފޯ ދެޓް، ޔޫ ނޯ، ބައިވަރު ޓެކްނިކްސް ވެސް މިހާރު ޓްރައި ކުރަމުން ތި ދަނީ ދޯ. ދެން މައިޝާ ކޮންމެ ލަވައެއް ކިޔާއިރުވެސް މައިޝާގެ އޯން އެއްޗިތަކެއް ދޯ އެބަ ޓްރައި ކުރޭ ވަރަށް ބޮޑަށް. މައިޝާގެ އޯން ސައުންޑް އިނދޭ ދޯ. އެހެން މީހަކު އެހެން ގޮތެއް ހެދިޔަ ނުދޭތި. ހަމަ މައިޝާ އަމިއްލައަށް ރިސާޗް ކުރާނެ، އަމިއްލައަށް އެކްސްޕްލޯ ކުރާނެ ވޮއިސްގެ. އޭރުން އަސްލު އެންމެ ރަނގަޅު ގޮތުގަ މީތިގެ ބޭނުން ހިފޭނެ މީހާ ދޯ. ރަނގަޅު މަގުން ދެވޭނެ އިނގޭ. That's what I'm saying. I love what you guys are doing. Keep growing. And my best wishes with you always. Keep smiling. Yeah? Thank you. މައިޝާ، ނައުޝާދު. ލައްބަ ސަރ. ކިޔުނީ އިނގޭ އަސްލު ކިޔަން ވާވަރަށް. ވަރަށް ހިތްގައިމު އަބްސީ ހަމަ ނީނދެވިގެން ހަމަ ކްލެޕް ވެސް ކުރިން. އެކަމް ދެން ތެދުވުމަށްވުރެ މާ ފޯރިގަދަ ކްލެޕް ކުރީމަ އެހެންވެ ނުތެދުވެވުނީ. ވަރަށް ހިތްގައިމު ހަމަ. ތީ އަސްލުގަ މި ލަވަ އެއްޗެއް މިކަހަލަ ވަގުތުގަ، މިކަހަލަ ފޯރިގަދަ ސްޕޯޓެއްގަ ކަމެއްގަ ކިޔަން ޖެހޭނެ ގޮތް ހަމަ ދެންމެއަކު ގާތްގަނޑަކަށް އެދިޔަ ފެނިގެން އިނގޭ. ވަރަށް ރަނގަޅު، ވަރަށް ހިތްގައިމު. ހަމަ ގޫސް ބަމްޕްސް އިނގޭ އަބްސީ މިހާރު ވެސް ހަމަ. ތެންކް ޔޫ. ގުޑް. ލައިފް ޓައިމް އެކޮމްޕްލިޝްމަންޓް އިޒް އަބްސީ ސަރ ކައިރިން ކަހަލަ ކޮމެންޓެއް. މައި ޝާ ނިމެންދެން މަޑުކުރޭ. ޒަރޭ. ލައްބަ. މިރޭގެ އޯވަރޯލް މިހާތަނަށް އައި ޕަރފޯމަންސް ތެރެއިން އެންމެ ރަނގަޅު ޕަރފޯމަންސް. ތެންކް ޔޫ. ތެންކް ޔޫ. މާކަ ވާހަކަ ދިގު ކުރަން ހަދާނެ ކަންނޭ ރޫޅާ އިރާ ކުދި. ތެންކް ޔޫ ސަރ. ދެމީހުން ހަމަ ސްކޯ ކޮށްފިން. ނައުޝާދު އަނެއް ބޮޑުބެރު މޫވްސް އަނެއްކާވެސް ބަޔަކު ދޯ ފެނިއްޖެ އެއްކަލަ. އެންމެ ފުރަތަމަ އައިރު ނައުޝާދު ނަށާލާ ގޮތަށް އެ މަންޒަރު އަނެއްކާވެސް ފެނިއްޖެ. ވަރަށް، ދެޓް އިޒް ޔޫ ދޯ އަސްލު. ވަރަށް ސަޅި އިނގޭ. ތެންކް ޔޫ. މައި. ލައްބަ ސަރ. ނޭނގެ ފޯ ސަމް ރީޒަން މަ އަނެއް ރިކީ މާޓިން މަތިން ހަނދާން ވެއްޖެ. ތެންކް ޔޫ، ތެންކް ޔޫ. ނަށާލި ގޮތުން ކަންނޭނގެ. ތެންކް ޔޫ. އެ ސާފް ޗެމްޕިއަންޝިޕްގަ ދޯ ގޯލްޑް މެޑަލް ގެނައީ. އެ ދުވަހު ދިވެހިން އެއޮށް އުޅުން ގޮތެއް އަހަރެން ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ. ވަރަށް އެއްބައިވެގެން އުޅުން ދުވަހެއް އެ. ވަރަށް އުފާވި ދުވަހެއް އެ އިނގޭ. އަދި ވަރަށް އުފާވާނެ އެހެން ބޮޑެތި މުބާރާތްތަކުން ދިވެހި ގައުމު ގޮސް ކުޅެން ފުރުސަތު ލިބިއްޖެ، އެހާ މޮޅުވެއްޖެ. އަދި އެއްވަރު އުފާވާނެ އެހެން ގައުމުތަކުގެ މީހުން ދިވެހިރާއްޖޭގެ ޖާޒީ ލައިގެން އުޅޭތަން ފެންނަ ދުވަހަކު. އަހަރެން ގައިމުވެސް ޑްރީމް ކުރަން. އައި ހޯޕް އިނގޭ ފުޓުބޯޅައިން އެވަރަށް ދާނެ ކަމަށް. ދެން މި ދޭތި ބްރިޖު ކޮށްލަން މަސައްކަތް ކުރާނަން އިނގޭ. އެ ދުވަހު އެ ފެނުން އެތި އަހަންނަކަށް އަދި ނުފެނޭ މިއުޒިކް އިންޑަސްޓްރީގަ އިނގޭ. އަހަރެން ވަރަށް އުއްމީދު ކުރަން ތި މިހާރު ތިބެން 30 ކުދިން މި އަހަރު ނިމޭއިރު އުފެދިފަ ތިބޭނެ 30 ލަވަކިޔުންތެރިން. އެ 30 ކުދިން ހަމައެކަނި މި އައިޑޮލް ޕްލެޓްފޯމުން އެ 30 ކުދިން އެކަނި މަސައްކަތް ކޮށްގެން ވެސް އެއްބައިވަންތަ އެއްޗެއް ކަމެއް. މިއުޒިކް އިންޑަސްޓްރީ ވަރަށް ވަރަށް އުހަށް ނެގޭނެ އިނގޭ. އެހެން ކީޕް ދެޓް އިން މައިންޑް އިނގޭ. You guys can do it އިނގޭ. ގުޑް ލަކް މިރޭ ދެކުދިންނަށް. ތެންކް ޔޫ. ތެންކް ޔޫ. އެ ފޯރިގަދަ މެޗެއްހެން ހަމަ ކަންފަތަށް އެނގުން ވެއްޖެ އިނގޭ. ވަރަށް ސަޅި. ދެމީހުން ވެސް ތީ ކީކޭ ބުނާނީ އޯޑިއަންސް ކޮންޓްރޯލް ކުރާ ދެން ވަރަށް ސަޅި ވައިބެއް އިނގޭ. ވަރަށް ފޯރިގަދަ ހަމަ ޓޯޓަލީ ފުޓްބޯލް ފީވަރ ހަމަ އޭތި އިންނަނީ އިނގޭ. ތެންކް ޔޫ މޭމް. ތެންކް ޔޫ. ސަޅި. ތެންކް ޔޫ. އަހަރުންގެ ގޯލްކީޕަރ ޒަރޭ. ދެން މިހިރީ ފޯވާޑް ދޯ؟ މާހީ. ޒަރޭ. އެބަ. މިހާރު އައިޑަލްގަ އުޅޭތީ ފުޓްބޯޅަޔާ ވަރަށް ދުރުވާނެ. މިސް ވޭތަ ގޯލްކީޕަރަކަށް ވެގެން އުޅެ؟ ވަރަށް މިސްވޭ. ވަރަށް މިސްވޭ. މާހީ ކުޅޭ. ނޯ. ނޯ. ޒަރޭ ހަމަގައިމުވެސް ވަރަށް އުފާވާނެ ދެމީހަކު އެބައިން ދޯ އޯޑިއަންސްގަ. މި ލަވަ އަސްލު ކީ ދެމީހުން އެބައިނޭ މިރޭ އޯޑިއަންސްގަ ވެސް. ހެލޯ ބޭބެ. ފިއްޓެ. ބޭބެ ކަމުދިޔަ ދޯ؟ ރަނގަޅޭ އަނގަނެ ދޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެކުދިން. ތެންކް ޔޫ. ތެންކް ޔޫ. ތެންކް ޔޫ ރަމީ. މިރޭގެ ތީމް ފުޓްބޯލް ފީވާ. އަބްސީ މިރޭ އަޅުމެންނާއެކީގަ ގެސްޓް ޖަޖެއްގެ ގޮތުގަ އިނުމަކީ ވެސް ހަމަ ޝޯއަށް ލިބޭ އިތުރު ފުރިހަމަކަމެއް. އަބްސީ މީ ވަރަށް ކުޅަދާނަ ބޭފުޅެއް. ސީޒަން 2ގަ ވެސް އަހަރުމެންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރެއްވި ދޯ. އަބްސީގެ ލަވައެއް އަޑުއަހާލުން ކިހިނެއް ވާނީ؟ އަބްސީ ކިޔާނެ ލަވައިގެ ތަންކޮޅެއް. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދިނުން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދިނުން. މޮޅު ކުޅުމެއް ކުޅެދީގެން ކުޅެގެން މޮޅުވާނަން. ދެރަވިޔަކަސް ކަރުއެލިގެން ފަހަކަށް ނުޖެހޭނަން. ޖޯޝާ ރޫހުން ތަރުހީބު ދީގެން ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. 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 ސާބަހޭ އަބްސީ، ސާބަހޭ. ހާދަ ހިތްގައިމޭ. އަހަރުން އެބަ ޖެހޭ ކޮން ކުޑަ ބްރޭކެއް ނަގަން މިވީ ގޮތުން. މީ ތިބޭފުޅުން އަޅުގަނޑަށް ކޮށްފަ ހުރި ޓްވީޓްސްތައް. ދެން އަޅުގަނޑު ބައެއް އެއްޗިއްސަށް މިއަށް ޖަވާބު ދޭނަން. ރީޝް ކިޔާ ކުއްޖެއް. I'm so glad I watched tonight's episode. That preview of Ralu Mariyambu itself is fire. Doesn't seem like she's had a single bad day since the beginning of Idol. I thought I was getting goosebumps after season 1 because of Shalali, and then Ralu Mariyambu goes up on stage. Thanks. ވަރަށް އުފާވެއްޖެ. Nazi. Every second of Ralu Mariyambu's screen time gets me hooked and coming back for more. Keep watching. I'm your big battle. Thank you so much. Where do I sign up to be on Team Azal? ހަމަ ސައިން އަޕް ކޮށްލަ، ވޯޓް ކޮށްލީމަ ރަނގަޅުވާނެ. އޭރަށް ވަންނަން ޓީމް އަޒަލްއަށް ސައިން އަޕް ވެވިފަ. Whoa, Team Azal. The only reason I'm watching Maldivian Idol. އަޅޭ, keep it up. އެބަ ފޮޓޯއެއް ވެސް ވަރަށް ލޯބި. Thank you, ޒައިން. ޒައިން ދޯ. ޒައިން ވަރަށް ބޮޑަށް thank you. Such a proud Addu moment. Awesome. ޚަލީސީ ކިޔާ ޕޭޖަކުން. Thank you. ޝާން މިއިނީ ޓްވީޓެއް ކޮށްފަ. ޓީމް ޝަހުދާން، that was amazing. Thank you ޝާން، ވަރަށް މިސްވޭ ޝާން މަތިން. މޯލްޑިވިއަން އައިޑަލްގެ މިރޭ ތަސްލީމްގެ ރުއްކުރި ހަމަ ހަބޭސް. އިއްސެ، އިއްސެމޭން، I love you. ހަމަ ތިކޮށްދޭ ހުރިހާ ކަމަކަށް ހަމަ ހިތުގެ ފުންމިނުން ޝުކުރު އަދާކުރަން. Thank you man. As for the boys, Tasleem and Zare was my favorite. You guys showed a new side of you, and hats off to Thas for singing a rock song. Really enjoyed the build up. ޝަހީދް. ޝަހީދް ތީ އަޅުގަނޑު ވަރަށް ރެސްޕެކްޓް ކުރާ މީހެއް. ހަމަ ތިބޭފުޅާ ފަރާތުން މިކަހަލަ ކޮމެންޓެއް އައިމަ ވަރަށް އުފާވެއްޖެ ހަމަ. ތެންކް ޔޫ. އަޙްމަދު، އެންމެ ފުރަތަމަ ޓީމް މުނާސްގެ ލަވަ އެއް އަޑުއިވުނީމަ މަގޭ އައިޕޮޑިން އޭނަ އަމިއްލައަށް ރެކޯޑް ކޮށްފައިން ލަވައެއް އޭރުވެސް މިހާރުވެސް. މީ މުނާސްގެ ފޭންއެއް. މުނާސް ވަރަށް ސަޅިކޮށް ބީޓްބޮކްސް ޖައްސާނެ. Ask him to do. ބީޓްބޮކްސް ޖައްސައެއް ނޫޅެން، އެކަމު ދަސްކޮށްފަވެސް ޖައްސަދޭނަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ނުސްރާ، ޓީމް މުނާސް ތިކުރާ ހިތްވަރަށް ހަމަ ސާބަހޭ ބުނެލަން ބޭނުން ވަނީ. We all are so proud of you. ވަރަށް ލޯބިވޭ ދޮންތަ، ވަރަށް ލޯބިވޭ ދޮންތަ ދެކެ. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ކޮށްދެއްވާ ހުރިހާ ކަމަކަށް. ހަމަ ވަރަށް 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 ލޯބިވޭ. Good job, Team Zare. I am officially a fan. އަންޔާ ހަލީމް. އަސްލު ވަރަށް އުފާވޭ. ހަމަ ޒަރޭ ވަރަށް ސަޕޯޓް ކުރާ މީހެއް. ހަމަ މިކަހަލަ ޓްވީޓްސް ލިބޭތީ އަސްލު ހަމަ ވަރަށް އުފާވޭ، ވަރަށް ލޯބިވޭ. އޯ، ފެންޓާސްޓިކް ޕަރފޯމެންސް. އައްފާން ވޮކްސް. Perfect song for Team Zare. ތަފާތު. ޔެސް، ސްޕީޗްލެސް. އޮބިނޯވޭ. ތެންކް ޔޫ، މިސްރު ގަނދަކޯޅި. Tweets. My 11 years old cousin convincing me to vote for you. This is from heart. އޭ އަންނުގެ ކަޒިންނަށް ތެންކް ޔޫ ވަރަށް ބޮޑަށް، ވަރަށް ލޯބިވޭ. މަރިޔަމް ނަބީލާ. But at Team Raihan, lyrics އޮޅުނަސް you killed it. Your voice in that song is wow. މޯލްޑިވިއަން އައިޑޮލް, keep it up. އޭ ތެންކް ޔޫ ވަރަށް ބޮޑަށް ނަބީލާ. އަނެއް ނެކްސްޓް ޓައިމް ވެސް އިންޝާﷲ އޮޅުވައެއް ނުލާނަން ދެނެއް. Our team Zaina rocking the stage. Whoa, we just can't stop dancing. ކުރިއަށް އޮތްތަނުގަ އިރާދަކުރެއްވިއްޔާ ރީތި ޕަރފޯމެންސެސް ދޭނަން. Thank you so much for your support. އިޤްބާލް އަޙްމަދު، just wow, wow, wow. Simply she's the best, go girl. Team Zaina. Thank you so much ތި ދެއްވާ ސަޕޯޓަށް ހުރިހާ ފޭންސް ވެސް. އިރާދަކުރެއްވިއްޔާ ހަމަ މި ތިގޮތުގަ ކުރިއަށް ދާތާ އަޅުގަނޑު ވެސް ހަމަ ރަނގަޅު ޕަރފޯމެންސެސް. Thank you. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. މިރޭ ކުރިއަށް މިދަނީ ގަދަ އަށެއްގެ ހުށަހެޅުންތައް. ފުޓްބޯލް ފީވަރ. އެހެން ވަރަށް ރީތި ފުޓްބޯޅައާ ގުޅުންހުރި ލަވަތަކެއް މިއިވެނީ. ޖަޖުން އަތް ގުޅުވާލަބަ. އާޝާ، ހަމަ ނުބުނެގެން. ވަރަށް ސަޅިއޭ. މިފަހަރު ލަވަ ހުށަހަޅަން ވެސް މިއަންނަނީ އަތު ގުޅާލައިގެން އަންނަ ދެ ބައިވެރިން. ތަސްލީމް، ރައިހާން. އަހަރެން ކިޔަން އުޅޭ ލަވަޔަކީ ކޮބާތަ؟ އަނެއް ވަރަށް ގައުމީ ލަވައެއް. ހިނގާ އެންމެން އަތު ގުޅާލައިގެން. ދެން ވަރަށް ފޯރި ގަދަ. ފުޓްބޯޅަ ލޯބިކުރާ ހުރިހާ އެންމެންނަށް ވަރަށް ކަމުދާނެ ލަވައެއް. ދެން ވަރަށް އެއްބައިވަންތަކަން ދޭހަވާ ކަހަލަ، އެ އެމްޕަވަރ ކުރާ ކަހަލަ ލަވައެއް ދެން މީ. އަޅުގަނޑު މި ލަވަ ކިޔާއިރު އެންމެންވެސް ވާނެ ހަމަ މީގަ ބައިވެރިވެލަން ދޯ. ހަމަ ސަޅިވާނެ. އުއްމީދު ކުރަން އެންމެންވެސް ކަމުދާނެ ކަމަށް. ހިނގާ އެންމެން އަތު ގުޅާލައިގެން ފޯރި ގެނުވަން ފުޓުބޯޅަ ކުޅޭށޭ މީ ކާމިޔާބާނެ ހުނަރު މޮޅުކޮށް ދެއްކީމާ. ހިނގާ އެންމެން އަތު ގުޅާލައިގެން ފޯރި ގެނުވަން ފުޓުބޯޅަ ކުޅޭށޭ މީ ކާމިޔާބާނެ ހުނަރު މޮޅުކޮށް ދެއްކީމާ. މޮޅު ކުޅުމެއް ދައްކާލަން ގިނަ ލަނޑުތައް ގޯލަށް ޖަހާ. އެކުވެރިކަން ހަމަ ދައްކާލާ ލަނޑުދަނޑި ހާސިލްކޮށްލަން. ހިނގާ އެންމެން އަތު ގުޅާލައިގެން ފޯރި ގެނުވަން ފުޓުބޯޅަ ކުޅޭށޭ މީ ކާމިޔާބާނެ ހުނަރު މޮޅުކޮށް ދެއްކީމާ. ރެފްރީގެ ނިންމުން ކަނުލާ އަހައިގެން ގުޅިގެން ބަހާލައިގެން ކުޅޭށޭ. މެޗުތައް ކުޅޭށޭ ކޯޗުގެ އިރުޝާދާއެކީ މޮޅުވުން އޮތީ. ރެފްރީގެ ނިންމުން ކަނުލާ އަހައިގެން ގުޅިގެން ބަހާލައިގެން ކުޅޭށޭ. މެޗުތައް ރައިހާން. ލައްބަ. ތަސް. ލައްބަ. މިހާރު އައިޑަލް ފެއްޓިންސުރެ އެޕިސޯޑަކުން އެޕިސޯޑަކުން މި ކައްސަމުން ކައްސަމުން އަހަރެންގެ ކޭޖީތައް އޮވެއްޖެ ދަރަ. މިހިން ނަރާލާ ކޮން ފަހަރު ކިލޯއެއް ލުއިވާހެން ވެސް ހީވޭ. ވަރަށް ފުރިހަމަ. ވަރަށް ހިތްގައިމު. ތެންކް ޔޫ. ތެންކް ޔޫ. އެކުވެރިކަން، އަހުވަންތަކަން އަހަރުންނަށް މި ހުރިހާ އެއްޗެއް ދަމަހައްޓާ މީ ރީތި ސާފު ދިވެހިރާއްޖޭގަ އަހަރު ފުޓުބޯޅަ ކުރިއަރުވަން މި ކުރާ މަސައްކަތަށް ވެސް އަހަރު އެބަޖެހޭ ހަމަ އެސް ކިޔާ ތާއީދު ކުރަން. ވަރަށް މަސައްކަތް، ވަރަށް މިންނަ މަސައްކަތް ކޮންމެ ދުވަހަކު ޕްރެކްޓިސް ކޮށް މި ފުޓުބޯޅަ މެޗުތައް ކުޅެ މީ ފަސޭހަ ފަސޭހަ ކަންތައްތަކެއް ނޫން. އެގޮތަށް މިއަދު އެމީހުންގެ އަގުވަޒަން ކުރުމުގެ ގޮތުން އަހަރުމެން މިވަރަށް ހިތްގައިމު ލަވަތައް މި ޕަރފޯމް ކުރަނީ މިއަދު. ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން ދެ ކުދިންނަށް ވެސް ހަމަ. ވަރަށް ހަމަ އޮފް ދަ ޓޮޕް އިނގޭ. Thank you so much, both of you. ލަވައިގެ ކިޔާ ހުރިހާ އެއްޗެއް ފެނިއްޖެ އިނގޭ. ތެންކް ޔޫ، ސަރ. އެކުވެރިކަމާ، ގައުމީވަންތަކަމާ ހަމަ ހުރިހާ އެއްޗެއް ވަރަށް ސަޅިކޮށް ފެނިއްޖެ އިނގޭ. މީ ތި ދެމީހުންގެ، ތި ދެކުދިންގެ އެންމެ ސަޅި ޕަރފޯމަންސް އިނގޭ އަދި މިހާތަނަށް. ތެންކް ޔޫ. ތެންކް ޔޫ، ސަރ. ތިގޮތަށް ޕަރފޯމް ކޮށްލާފަ ކިޔާލީމަ ވަރަށް ބައިވަރު މީހުންގެ ލޮލުގަ އަނދުން އެޅުވޭނެ އިނގޭ. އިނގިއްޖެ ދޯ މި ކިޔާ އެއްޗެއް، މި ކިޔަން އުޅޭ އެއްޗެއް. ބައެއް ފަހަރު ފަހަރު ނުބައިކޮށް ކިޔޭނެ، ނޯޓްސްތައް ނުބައިވެގެން ދާނެ. މަޅިއަރާ ފަހަރު ތިކަހަލަ ޕަރފޯމަންސް ދައްކާލައިފިއްޔާމު އޭތި އެހާ ބޮޑަކަށް ހަނދާނެއް ނުހުންނާނެ އިނގޭ. ވަރަށް ސަޅި ޕަރފޯމަންސް. މިރޭ ގުޑް ލަކް އިނގޭ ދެކުދިން. ތެންކް ޔޫ. މި ލަވަޔަކީ އަހަރެން އެހާ ފެމިލިއަރ ލަވައެއް ނޫން އިނގޭ. އެކަމް ވެސް ވައިބް ސަޅި ކަމުން ހަމަ ވަރަށް ވަރަށް މަޖާ ވެއްޖެ، ފޯރިގަދަ ވެއްޖެ ދެން އެ ބުނާހެން. ތެދެއް. ވަރަށް އެނަޖެޓިކް ޕަރފޯމަންސް އެއް އިނގޭ ދެމީހުން. ތެންކް ޔޫ. ރައިހާން، ތަސްލީމް. ހަގީގަތުގަ ކުޑަކުޑަ އެއްޗެއް ބުނެލާފަ ކުރިއަށްދާން އެންމެ ރަނގަޅުތަ؟ ލަވަ ކިޔާ، ވަކިން ލަވަ ކިޔާ ނުކުމެ ތިބެ ހުންނަ ކުއްޖާގެ އެއް އަތް އޮންނާނެ ބާކީވެފަ. އެ އަތަކީ އަނެއް މީހުންނާ ދިމާލަށް އިޝާރާތްކޮށް ހަރަކާތް ކުރަން އޮންނަ އަތް. އޭތި ބާވައިފި އޭގެ މާނައަކީ އެ އޮތީ މަރުވެފަ. އެހެން ނެހެދޭނެ އިނގޭ ލަވަ ކިޔާ މީހަކަށް. އަބްސީ ލަވަ ކިޔާ މީހަކަށް ވަކިން މައިކް ހިފައިގެން ހުރި މީހަކަށް ވީމަ އަބްސީ އެނގެނީ އެކަން. މި އަތަކީ މީހުންނަށް އިޝާރާތްކޮށް ހަރަކާތްކޮށް ހަދަން އޮންނަ އަތް. އޭތި ބައިވުމަށް ވާއިފަ އޮތުމަކީ ހަމަ އެއްކަމެއްނު. އެހެން ނެހެދޭނެ. އެހެން ކަމަކު ނުދާނެ. ތިޔަކުދިން ތިތާނގަ ތި ކިޔަނީ ވަކިން ހަމައެކަނި މައިކަކާ އެކީގަ. އެހެންވީމަ، އެ އަތުގެ ބޭނުން ފުރިހަމައަށް ކޮށް، މީހުންނަށް އިޝާރާތްކޮށް ހަދަން. ދެންމެ ތިކީ ލަވަ ހިތްގައިމު ވަރަށް ފޯރިގަދަ ބާރު އެބަހުރި މީހުންނަށް އެނގޭ އެއީ ކަމުދާ ފުޓުބޯޅަ ފޯރިގަދަ ކުރަން ވެގެން އަދި ބަލާ މީހުންނަށް ޝައުގު އިތުރު ކުރަން ވެގެން ކީ ލަވައެއްކަން. އަބްސީ އެންމެ ފާހަގަކުރެވުނު ތަންކޮޅު ބުނެފާނަން. އެ ހުއްޓާލީމަ އެ އަންނަ ބްރޭކުގަ އެ ދެމީހުންގެ ހަރަކާތް، އޯ މައި ގޯޑް، ވަރަށް އިފެކްޓިވް އިނގޭ. ތެންކް ޔޫ. ވަރަށް ޗާލު. ގައިޒް. ލައްބަ. ވަރަށް އެނަޖެޓިކް ހުރިހާ ޖަޖަސް ވެސް ބުނެލިހެން. Are you ready? No. ދެން ކިޑިތަ ހަމަ ބުނެލަން ބޭނުންވޭ. ދެ ކުދިންނަކީ ވެސް ދެމީހުން ވެސް ބުނެލިހެން ހަމަ ރައިހާން 12 އަށް ފަހުއޭ ލަވަ އަޑުއަހަން ފެއްޓީ ވެސް ދޯ؟ ގްރޭޑް 12 އަށް ފަހުއޭ. ތަސް އަދި ކިރިޔާ އެނގުނީ ލަވަ ކިޔަން، ލަވަ ކިޔޭ ބޭސިސްޓެއް އަސްލު ދޯ؟ And then you recently found that you're a singer ދޯ؟ ހަމަ އެވަރާ ބަލާފަ ދެ ކުދިން ވަރަށް ސަޅި. ހަމަ ރިޕީޓެޑްލީ ކިޑިތަ ހަމަ އެޑްވައިސް ކުރާނަން ތި ހުރިހާ ކުދިންނަށް، ތި ދެ ކުދިންނަށް ހަމަ. ފަސްޓް ފުރަތަމަ މީހާގެ ސައުންޑް ސަރޗް ކުރާށޭ، އޭތި ނެއިލް ކޮށްފަ ދެން އެހެން އެއްޗެއް ޓްރައި ކުރާށޭ. އޭރަށް ވަރަށް ސަޅިވާނެ އިނގޭ. ކިޑިތަގެ ފޭވަރިޓް އާޓިސްޓެއް މި ޕަބްލޯ ޕިކާސޯ. ދުނިޔޭގެ ވަރަށް ވަރަށް މޮޅު މީހެއް އިނގޭ. You know, everybody knows him. ވަރަށް ސަޅި ޕޮއެމްސް ވެސް ހުންނާނެ and paintings and everything. Oh my God. އިނގޭ. އިންނާނެ ސޭއިންގް އެއް, first know the rules. Know the rules like a pro and then break it like an artist. ދޯ؟ އޭތި ފޮލޯ ކުރާތި އިނގޭ. އޭރުން ވަރަށް ސަޅިވާނެ އިނގޭ. ލަވް ޔޫ، ލަވް ޔޫ، ލަވް ޔޫ އޯލް ހަމަ އިނގޭ. ލަވް ޔޫ އޯލް. އެއިޓާ ހިސާބަށް އައީ އަހަރުމެން އެންމެން ހޮވައިގެން. ވަކި މީހެއް ހޮވައިގެން ނޫން. އޯޑިއަންސް އަހަރުން އެންމެންނަށް. So, good luck. Best wishes always. އެޕްރިޝިއޭޓް ކުރަން ހުރިހާ ކުދިންގެ މަސައްކަތް ވެސް. ތަސް، ރަޔަން، ކިހިނެއް؟ ވަރަށް ރަނގަޅު. އެ ކުޑައިރު ކޮންމެސް ހިސާބަކުން ފުޓުބޯޅަ ކުޅޭނެ ދޯ؟ ކުޅޭނެތާ. ޔެސް. ކިހިނެއް ޓީމް ބަހަން ހަދަނީ؟ އަހަރުން ކުރާ ކަމަކީ ހަމަ ކޮންމެސް އެކަކު ތީ ދެމީހުން ތީ ދެ ކެޕްޓަނުން ވެއްޖެ ވަރަށް އަވަހަށް ޓީމް ބަހާލަ ބޭކޮޅުން. ޒަރޭ. މައި. މާ ނެގީމަ. މާ ލަސްވަނީ. ޝަހުދާން. ވިސްނަނީ ދޯ؟ އެ އަހަރުން ހަދަނީ އެހެން. ވިސްނަން، ވަރަށް ވިސްނަން. އެންމެ ފަހުން އަސްލުވެސް އެންމެ ފަހުން މީހާ އާއްމު ސައިނާ، އަޒަލް، މުނާޒް. އެންމެން ނެގި ދޯ؟ އެއްފަހަރާ ތި ނަގަނީ. މައި ނަގާފި ރައި. ވަރަށް ރީތި ލަވަ، ވަރަށް ފޯރިގަދަ، ވަރަށް ސަޅިކޮށް ދިޔައީ. ތެންކް ޔޫ. ތެންކް ޔޫ. ވަރަށް ރީތި ލަވަތަކެއް އަޑު އިވަންއިރުގަ މިރޭ އަބްސީ އަޅުމެންނާ އެކީގަ ޝޯގަ ބައިވެރިވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ގައިމުވެސް ފަޅުފިލާފި. ޝޯއިން އިތުރު ދިރުމެއް ވެސް ގެނެސްދީފި. އަބްސީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މޫސަ، މިހާރު މީ އެލިމިނޭޝަންގެ ވަގުތޭ ދޯ؟ އެބުނާހެން ވަރަށް ރީތި ލަވަތަކެއް މިތިބަ އަށް ބައިވެރިންގެ ފަރާތުން މި ފެނުނީ. ކޮންމެއަކަސް މިރޭ މީގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކު އަޅުމެންނާ ވަކިވެގެން ދާނެ. ޖުމްލަ އަދަދު ހަތަކަށް ތިރިވާނެ. އެލިމިނޭޝަން ބަޔަށް ދިޔުމުގެ ކުރިން މި ބައިވެރިންނާ ސުވާލެއް ކޮށްލިން. މިރޭ އަޅުގަނޑު ކަޓައިން ގޮއްސިޔާމުން ކުރިއަށް ވިސްނާފަ އޮތް ގޮތަކީ، ދެން ހަމަ މިކަމުގަ ވެސް ކުރިއަށް ދާނެ، ކިޔެވުމާގެން ވެސް ކުރިއަށް ދާނެ. ދެން ފަސްޓް ބޭނުންވާނެ ހަމަ މި ގޮތުގަ ރެސްޕެކްޓްފުލީ އާޓިސްޓެއްގަ ވާން. އަޅުގަނޑު އަދިވެސް ގަބޫލުކުރަން އަދިވެސް ހަމަ ބައިވަރު ގޮތުގަ އެކި ގޮތްގޮތުން އިމްޕްރޫވް ވެވޭނެތާ ދޯ. ދެން ހަމަ ކުރިއަށް ދާނަން އިންޝާﷲ. މިރޭގެ އެލިމިނޭޝަނުން ޝަހުދު ސަލާމް ވެއްޖިޔާމުން ދެން އިންނަ ރައުންޑަކަށް ހަމަ ވަރުގަދަ ކަމްބެކްއަކާއެކު ހަމަ އިރާދަކުރެއްވިޔާމުން ޝަހުދުގެ ބެސްޓް ދައްކާނަން. އިރާދަކުރެއްވިޔާމު މިހާ ހިސާބަށް ބެލުންތެރިންގެ އުފަލާ ލޯތްބާ ހުރިހާ އެއްޗަކާ އެކީގަ އަޅުގަނޑުގެ އާއިލާއާ ރައްޓެހިންގެ ސަޕޯޓާ އެކީގަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ވަރަށް ދުރަށް އާދެވިފަ މި އިންދީ. ދެން މަގްސަދު ވަރަށް ބޮޑަށް ވެސް ހާސިލް ވަމުން މި އަންނަ، ވަރަށް ބައިވަރު އެއްޗިތައް ދަސްވަމުން. ދެން މިސާލަކަށް މިރޭ އަޅުގަނޑު ކަޓައިން ދިޔަސް އަޅުގަނޑު އިރާދަކުރެއްވިޔާމު ހަމަ ބެލުންތެރިންނަށް ވެސް ހަމަ އަޅުގަނޑުގެ އާއިލާ މީހުންނަށް ވެސް ރައްޓެހިންނަށް ވެސް މޯލްޑިވިއަން އައިޑަލްއަށް ވެސް ދޭނެ ވައުދެއް މީ ދޯ. އެއީ ކީކޭ ބުނާނެ. ރާއްޖެ ތަމްސީލް ކުރަން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ އަމިއްލަ ރާގު ވެސް ހިފައިން ދާނަމޭ ރާއްޖޭން ބޭރަށް ވެސް ދޯ. އެ ހަމަ ފުދޭވަރަކަށް ބައިވަރު އެއްޗިހި ދަސްވެއްޖެ. އެ ހަމަ ވަރަށް އުފާ ކުރަން އަސްލު މިހާ ހިސާބަށް އާދެވުނީތީ ވެސް. ޓޮޕް 7އަށް ދެވޭނެ ކަމުގެ 50% އެބައިން. ދެން މުނާޒް ޓޮޕް 7ގަ ހުންނަން ޖެހޭ ވަރުގެ މީހެއް މީ މުނާޒް ގަބޫލު ކުރާ ގޮތުގަ. ދެން އުއްމީދު ކުރަން ޓޮޕް 7އަށް ދާނެ ކަމަށް. އަޒަލް އަސްލު އައިޑަލްއަށް ވާން އައިޑަލްގެ ޓައިޓަލް ވަރަށް ވަރަށް ބޭނުންވޭ. މޯލްޑިވިއަން އައިޑަލްއަކީ ހަމަ ވަރަށް ވަރަށް ބޮޑު ޑްރީމެއް. އަޒަލްގެ އެ ޑްރީމް އެޗީވް ކުރުމަކީ ވަރަށް ބޭނުންވާ ކަމެއް. އައިޑަލް އަސްލު އަޒަލް ބޭނުންވަނީ އޭގެ ސަބަބުން ވަރަށް ބައިވަރު ކަންކަން ދަސްވެގެން ދާތީ. ތަފާތު އެކި އެކްސްޕީރިއަންސަސްތައް އޭގެ ސަބަބުން ލިބޭ. މި ވަރަށް ގިނަ މިޒާޖުގެ މީހުންނާ ހަމަ އެކި ތަފާތު މާހައުލުގަ މަސައްކަތް ކުރަން ވެސް އެބަ ދަސްވެގެންދޭ. އެހެންވީމަ އަސްލު އަޒަލް އައިޑަލް ބޭނުންވަނީ. އައިޑަލްއަކީ މުޅިން އެހެން އެކްސްޕީރިއަންސެއް ވީމަ އޭތި ހަމަ އެއްކޮށް ފުލީ އެކްސްޕީރިއަންސް ކޮށްލަން އަޒަލް ބޭނުން. މިހާތަނަށް އައިރު އައިޑަލް ޕްލެޓްފޯމްގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި އަޅުގަނޑުގެ ބެސްޓެއް ނުދެއްކޭ ޑިފަރެންޓް ރީޒަންސްއާ ހެދި ހަމަ އެކި ދޯ ޕަރފޯމެންސް އެކި ގޮތްގޮތަށް މިދަނީ. ދެން އަޅުގަނޑުގެ ބެސްޓް ދެއްކުނު ކަމަށް ވާނީ ހަތަރު ޖަޖުން ތެދުވެ ހަމަ އަޅުގަނޑަށް އަތްޖަހާލުން. ހަމަ ކުރިއަށް ތަނުގަ އަޅުގަނޑު ސަލާމަތް ވެއްޖެއްޔާމު އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ބޭނުން ވަނީ އެވަރުގެ ޕަރފޯމެންސެއް އަޅުގަނޑު މި އަމިއްލަ ސެލްފު މި ޕްލެޓްފޯމަށް ގެންނަން ދައްކަން ހުރިހާ ބެލުންތެރިން. މުބާރާތުގެ އަސްލު މިހިސާބަށް އައިރުގަ ދެން އަސްލު އަމިއްލަ މީހާގެ ކޮންފިޑެންސް ވަރަށް ބޮޑަށް ހަމަ މަތިވެއްޖެ ދެން. ވަރަށް އުއްމީދު ކުރެވޭ ހަމަ މިހާރު ކުރިއަށް ދާނެ ކަމަށް. ކުރިޔާ ބަލާފަ މީހާ ދެން އަސްލު މިތާ އުޅޭ ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު، ހަމަ ވަރަށް ޓެލެންޓެޑް. އެކަމް އަޅުގަނޑުގެ މިހާރު ހަމަ ވަރަށް ވަރުގަދަ ޓީމެއް ވެސް ވަރަށް ރަނގަޅު ފޭން ބޭސްއެއް ވެސް އެބައިން. ހަމަ އެ ބޭފުޅުންނާ ހެދި އަޅުގަނޑު މިއަދު މިހިސާބަށް މި އައީ ވެސް. ދެން އެހެން ވެސް ވަރަށް ބޮޑު ކޮންފިޑެންސް ބޫސްޓެއް ލިބިއްޖެ. ދެން ވަރަށް ހަމަ އުއްމީދު ކުރަން ހަމަ ކުރިއަށް ދާނެ ކަމަށް. މިރޭގެ އެލިމިނޭޝަނު ހަމަ ސަލާމަތްވުން އެކަށީގެން ވޭ ހަމަ. އެއީ އަނެއް ޖަޖަސްގެ ކޮމެންޓާ ރަނގަޅަށް ހަމަ އައި. ދެން އަނެއް އެކަމަކު ވާގޮތަކީ ކުރީރޭގަ އަނެއް ޝަމިއްކޮ ކެޓި އެއްޗާ ބަލާ މިހާރު މީނަނީ ހަމަ ކޮންފިއުސް. އެއީ ހަމަ ވަރަށް ޕޮޒިޓިވްކޮށް ހަމަ ޒަރޭއަށްވުރެ ރަނގަޅަށް ހަމަ ކޮމެންޓް އައިސް ޝަމިއްކޮ ދިޔަ ކަޓައިން. ދެން އެހެންވީމަ އަސްލު ގަބޫލެއް ނުކުރެވޭ. ދެން ހަމަ ފަހަރެއްގަ ހަމަ ކަޓައިން ގޮއްސާނެ ހަމަ. ތަފާތު ސުވާލުތަކަށް ތަފާތު ޖަވާބުތަކެއް ތި އަޑުއިވުނީ. މިރޭ މި ހަމަ ފުޓްބޯލް ފީވާގެ މިދިޔައީ އަހަރުމެން އެންމެން ވެސް ވަރަށް ލޯބިވާ ކުޅިވަރެއްގެ ވާހަކަ މި ދައްކަނީ. ފުޓްބޯޅައިގެ އީދަކާ ވަރަށް އަވަހަށް ބައްދަލު ކުރާއިރުގަ ހަމަ ބުނެލަން ބޭނުން މޯލްޑިވްސް ޓެރިޓަރީގެ ލައިސަންސް ބްރޯޑްކާސްޓަރަކީ ޕީއެސްއެމް. މި ދައްކަނީ ވޯލްޑް ކަޕްގެ ވާހަކަ އިނގޭ. ވޯލްޑް ކަޕްގެ މެޗްތައް ޓީވީއެމްއާ އަދި ޔެސް ޓީވީން ހަމަ ވަގުތުން ފެންނާނެ. މޮބައިލް ފޯނުން ޑިޖިޓަލްކޮށް ބަލާލަން ބޭނުންވާ ނަމަ ޕީއެސްއެމް ކަނެކްޓް ތުރޫކޮށް ވެސް ބެލޭނެ. ނަތީޖާ ނިންމާފަ މިވަނީ ޖަޖުންގެ 50% މާކްސާ ތި ބެލުންތެރިން. ދެން ނަތީޖާ އަޅުމެންނާ ހަމަޔަށް މިރޭވެސް ގެނެސްދޭނީ މިނިވަން އޮޑިޓް ފާމް ކްރޯ ހޮވަދޫ. ނަތީޖާއަށް ދިޔުމުގެ ކުރިން ރޭގެ ލަވަތަކުގެ ހައިލައިޓްސް ޖެހިލާނަން. އަދި ޖަޖުންގެ ބައެއް ކޮމެންޓްސްތައް ވެސް ބަލާލާނަން. ކިޑީއަށް މިހާ ހިސާބަށް އައިސް ޒަރޭއަށް ތަންކޮޅެއް ސިމްޕަލްވި މި ލަވަ ކިޔާލަން. މި ލަވަ ވަރަށް ރީތި ޒަރޭ ކިޔާލަލެއް. އެކަމް ފޯ މީ ޒަރޭއަކީ އަދި މިއެއް ނޫން. ކުއްޅަވައް ފަލު ރަނިކަމަނާ، ކުއްޅަވައް ފަލު ރަނިކަމަނާ. ލެކްވޭ އެބަ ވަރަށް ބޮޑަށް ކޮންފިޑެންސް. މިއުޒިކް ތެރެއަށް ވަނުން މަދުވަނީ އަސްލު އިނގޭ. ހަމަ ލަވަ ކިޔުން ވަރަށް ފުރިހަމަ، ވަރަށް ހިތްގައިމު. ޒޯން އައުޓް ވެލާފަ އޭގެ ތެރެއަށް ވަދެއްޖާ އަދި އެއަށްވުރެ މާ ސަޅިވާނެ. ރަސްފަރީ. ލިރިކްސް ކައްސާލަން ދިޔައީ ދޯ. އޭތިން ރިކަވާވުން އެއީ އެންމެ ބޮޑު އެއް ކަންތައް. ތަންކޮޅެއް ސްޓިފްހެން އަނބަޑެން ހީވީ ބައެއް ބަސް ކިޔުން. މިކަހަލަ ފީލްގެ ލަވަ ކިޔަން ހަމަ ވަރަށް ރީތިކޮށް ކިޔާ ކުއްޖެއް. ކިޑީގެ ހަމަ ކުޑަކުޑަކޮށް ފޯލްސް ވޮއިސް ވީކް ވޭ އިނގޭ. އާދެ ކަލާ ހޯ ލޯބިވާ. މަށަށް ރައިހާންއަށް ދިމާވި ނަމަ، if I had to coach you، މަށެއް ނުދޭނަން މި ލަވައެއް. އެއީ ބިކޮޒް ރައިހާންއާ ގުޅޭތީވެ. މަ ބޭނުން ރައިހާންގެ އަނެއް ފުށް ދައްކަން. ހަނދުވަރުގެ ރާޅުން ދެހިތަށް ފިނިކަން ލިބިއްޖެ. ވަރަށް ތަފާތު ގޮތަކަށް މި ލަވަ މި އަޑު އިވުނީ. ދެން ސައިނާގެ ތި ވަރުގަދަ އަޑުން ކިޔާލާފަ ވަރަށް ވަރަށް ހިތްގައިމު އިނގޭ. ލޯވި އަޑު އަދި ކިރިޔާ ކަންނެ މި އިވުނީ. I would advise you، ތަސް ވަރަށް ރީތި މެލޮޑިއަސްކޮށް، ތަންކޮޅެއް ޑައިނަމިކްކޮށް، ތަސްގެ ސްޓައިލްގެ އަދި އޭތި މާސްޓަރ ކުރާރެ ފުރަތަމަ. ކިޑީއަށް ތައްސާ އެހާ ހަމަ ނުގުޅުނީ. އެންޑިންގްތައް ޒާރާ އަނބަޑެ ފާހަގަކޮށްލިން ސްމޫތު ނަމަ ތި ލަވަޔަކީ 250-300ގެ ލަވައެއް. މި ރޭގަ މިތިބަ ބައިވެރިން ހުށަހަޅައިދިން ލަވަތަކަށް އަޅުމެންގެ ޖަޖުން ކުރި ބައެއް ކޮމެންޓް. ކޮންމެއަކަސް މީ ނަތީޖާގެ ވަގުތުކޮޅު. މިތިބަ ބައިވެރިންގެ ތެރެއިން މިރޭ ކޮންމެސް އެއް ބައިވެރިޔަކު އަޅުމެންނާ ވަކިވާނެ. މި ޝޯގަ ދެން ހޮވާނީ ގަދަ ހަތެއް ބައިވެރިން. މިރޭގެ އެލިމިނޭޝަން ކުރިއަށް ގެންދަން ރާވާފައި ގޮތުން ވަސީމް މި ބައިވެރިން ދެ ގުރޫޕަކަށް ބަހާލާނަން. ނަމެއްގެ ގޮތުގަ މި ކިޔަނީ ގްރޫޕް އޭއާ ގްރޫޕް ބީއާ. ފުރަތަމަ ގޮވާލާނަން މުނާޒަށް. މުނާޒް ރޭގަ ކިޔާދިން ލަވަޔަކީ މޭނާ ހައްސާންގެ މާމުއި ހަނދުވަރު. މުނާޒް، ސްޓޭޖްގެ އެންމެ މި ފަރާތުގަ ގްރޫޕް އޭ ހަދާލަ. މުނާޒް މިހާރު ފެށި ހިސާބުން ތީ ގްރޫޕް އޭ. ރައިހާން. ރައިހާން ރޭގަ ކިޔާދިނީ ބޭނުމޭ ދޭނުހޭ މި ލަވަ. ރައިހާން އެކަމު މިފަހަރު ހުންނާނީ ގްރޫޕް ބީގަ. މިކޮޅަށް ޖެހިލާ. ޝަހުދާން. ޝަހުދާން ރޭގަ ކިޔާދިން ލަވަޔަކީ އަސްތާ. ޝަހުދާން ދާނީ ގްރޫޕް އޭއަށް. މާއި؟ މައިޝާ. މައިޝާ ރޭ ކިޔާދިނީ އަންދަލާގެ ވަރަށް ރީތި ލަވައެއް ކަނޑުމަތި. މަޑުމަޑުން ހިނގާފަ ތި އަންނަނީ ދޯ. މާއި މަޑުކޮށްލާ ގްރޫޕް ބީގަ. ދެން މި ގޮވާލަނީ ނައުޝާދަށް. ނައުޝާދު ރޭގަ ކިޔާދިނީ އީކުއެޓިކް ވައިބްގެ މާމަލުން. ނައުޝާދު ވެސް އަންނަންވީ ގްރޫޕް ބީއަށް. ތަސްލީމް. ތަސްލީމް ރޭގަ ކިޔާދިނީ ޓްރެފިކް ޖޭމްގެ ރުއްކުރި. ތަސްލީމް މިދަނީ ގްރޫޕް ޝަހުދާނާ މުނާޒް ހުރި ގްރޫޕަށް، ގްރޫޕް އޭއަށް. ސައިނާ. ސައިނާ ރޭގަ ކިޔާދިނީ ސަލްޓަންސް ބޭންޑްގެ އެކި ރޭރޭ. ސައިނާ ދާނީ ރައިހާންގެ ގްރޫޕަށް، ގްރޫޕް ބީ. ބާކީ މިއިނީ އަޒަލް. އަޒަލް ރޭގަ ކިޔާދިނީ ފްލޫ ނާޝިދްގެ ނުނިދާތި މި ލަވަ. އަޒަލް މިތަނުން ދާނީ ކޮން ގްރޫޕެއް ކަމެއް ނޭނގެ. ތި ހުރި ހިސާބުގަ އަދި މަޑުކުރޭ. ތި ހުރި ހިސާބުގަ ރަނގަޅު ހަމަ މަޑުކޮށްލާ. އަޒަލް. ގްރޫޕް އޭއާ ގްރޫޕް ބީއާ ބެހިއިރުގަ ކޮން ގްރޫޕަކަށްތޯ ދާނީ ޖަޖުންނާ ބެލުންތެރިން ނިންމީ. އެތާ މަޑުކޮށްލާ ހަރެ ގްރޫޕެއްގަ ނޫން. ގަދަ ހަތެއްގަ. ކޮންގްރެޗުލޭޝަންސް އަޒަލް. ސްޓޭޖުގަ މިހާރު މިތިބޭ ބައިވެރިންގެ ތެރޭގަ ގްރޫޕް ބީގަ ހަތަރު ބައިވެރިން. އަދި މިތަނުން ބައިވެރިއަކު ސޭފް ކޮށްދޭނެ. ގަދަ ހަތެއް ޔަގީންވާ ބައިވެރިއެއް ބުނެލަދޭނަން. އެކޮޅުގެ އޮތީ އޭ. ތި ހަތަރު ބައިވެރިންގެ ތެރެއިން ގަދަ ހަތެއް ޔަގީންވާ ބައިވެރިއަކީ ޖަޖުންނާ ބެލުންތެރިން، އެސްއެމްއެސް ފޮނުވި މީހުން، މާކްސް ދިން އަޅުގަނޑުމެންގެ ހަތަރު ޖަޖުން. ގޮތެއް ނިންމީ. ތި ހަތަރު ބައިވެރިންގެ ތެރެއިން ސައިނާ ޓޮޕް 7ގަ. މަރުޙަބާ ސައިނާ. މިހާރު މިތިބީ ކޮންމެ ގްރޫޕެއްގަ ވެސް ތިން ބައިވެރިން. ޝޭނަ ހީވަނީ މިތަނުން ކޮންމެވެސް އެއްބައިވެރިއެއް ގްރޫޕް އޭއިން އެބަ ޖެހޭހެން ސޭފް ކޮށްދޭން. ދޯ މޫސަ؟ ތިބުނާހެން ކޮންމެ ގްރޫޕެއްގަ ތިން ބައިވެރިޔަކު އެބަ ތިބި. މޯލްޑިވިއަން އައިޑޮލްގެ ގަދަ ހަތެއްގަ ގްރޫޕް އޭއިން ޖާގަ މި ހޯދީ ތަސްލީމް. ކޮންގްރެޗުލޭޝަންސް ތަސްލީމް. ގްރޫޕް ބީން އަދިވެސް އެއްބައިވެރިޔަކު ސޭފް ކޮށްލަދޭނަން. ނައުޝާދް، މާއި، ރަޔާން. ތި ތިން ބައިވެރިންގެ ތެރެއިން ކޮންމެސް އެއްބައިވެރިޔަކު ގަދަ ހަތެއް ޔަގީން ކޮށްފި. އެ ބައިވެރިޔަކީ މައި. މައި، ކޮންގްރެޗުލޭޝަންސް. މިހާރު މިތިބީ ކޮންމެ ގްރޫޕެއްގަ ވެސް ދެ ބައިވެރިން. މި ހަތަރު ކުދިން ސްޓޭޖްގެ މެދަށް ޖެހިލަ. މިހާރު ތިތިބި ހަތަރު ކުދިންގެ ތެރެއިން ކޮންމެސް އެއްބައިވެރިޔަކު ސޭފް ކޮށްދިނީމަ މިރޭގެ ބޮޓަމް ތްރީއަކީ ކޮބާކަން އެނގޭނެ. އެހެންވީމަ، ތި ހަތަރު ބައިވެރިންގެ ތެރެއިން މިރޭ ބޮޓަމް ތްރީއަށް ނުގޮސް ސަލާމަތްވާނެ ބައިވެރިޔަކީ ޖަޖުން، ބެލުންތެރިން. ތި ދެބައިވެސް ނިންމީ ތީގެ ތެރެއިން ސޭފް ވާނީ، ނޫނީ ސޭފް ވާ މީހަކީ. ނައުޝާދް. މަރްޙަބާ ނައުޝާދް. މިހާރު މިތިބީ މިރޭގެ ބޮޓަމް ތިން ބައިވެރިން. މި ޝަހުދާން، މުނާޒް އަދި ރަޔަން. މި ތިން ބައިވެރިން މިތިބީ ބޮޓަމް ތިނެއްގަ. ކޮންމެއަކަސް ތީގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކަށް މޯލްޑިވިއަން އައިޑޮލްގެ މި ޖާނީ މިރޭ ނިމޭނެ. އެޔަށް ކަނޑަ މި އެޅީ ބެލުންތެރިން، ވަރަށް ލޯބިން ފޮނުވި އެސްއެމްއެސް، ޖަޖުން، ވަރަށް ބޮޑަށް ބެލުމަށްފަހު އިންސާފުވެރިކަމާއެކީގަ ދިން މާކްސް. މި ބައިވެރިންގެ ތެރެއިން މިރޭ އައިޑޮލްގެ ދަތުރު ނިމޭނެ ބައިވެރިއެއް ބަލާލާނަން. ތި ތިން ބައިވެރިންގެ ތެރެއިން މިރޭ މޯލްޑިވިއަން އައިޑޮލްގެ މި ދަތުރު ނިމޭ ބައިވެރިޔާ ބަލާލާނީ މި ބްރޭކަށް ފަހު. އަނެއްކާވެސް ޝޯއަށް މަރްޙަބާ. މިހާރު މިތިބީ ބޮޓަމް ތިނެއްގަ ހިމެނޭ ތިން ބައިވެރިން. މީގެ ތެރެއިން ކޮންމެ ބައިވެރިއެއް ވެސް މިރޭގެ މި އައިޑޮލް ޖާނީ މި ކޮންމެ ބައިވެރިއަކަސް ނިމިދާނެ. ރައިހާން، ޝަހުދާން، މުނާޒް. މިހާތަނަށް އައިރުގެ އައިޑޮލްގެ މި ދަތުރުން އުއްމީދުކުރި ހާސިލްކުރަން ބޭނުންވާ ހިސާބަށް އާދެވިއްޖެތަ ކުދިން؟ ރަޔަން. ވަރަށް އުފާވޭ މިހާ ހިސާބަށް އާދެވުނީތީ ވެސް. މިހާ ހިސާބަށް އާދެވުމަކީ ވެސް އަސްލު ވަރަށް ބޮޑު ކުރިއެރުމެއް. ދެން ވަރަށް އުފާވޭ އަސްލު މިހާ ހިސާބަށް އާދެވުނީ. އުއްމީދު ކުރި ހިސާބުތައް މިހާރު ތި ހުރެވުނީ؟ އަސްލު ހީވެސް ނުކުރަން މިހާ ހިސާބަށް އަންނާނެ ކަމަށް ފުރަތަމަ ވެސް. މިހާ ހިސާބަށް އައީމަ ވެސް ދެން އަލްޙަމްދުލިއްލާހް ޝުކުރު. ޝޮތް؟ ލައިފްގަ އަސްލު ދިމާވާނެ ހުރިހާ ކަމަކާ ކުރިމަތިލާން ދަސްވޭ. ވަރަށް ގިނަ އެއްޗެހިތަކެއް އައިޑަލްއިން ދަސްވެއްޖެ. ޝަހުދް އަސްލު މިހާ ހިސާބަކަށް ދެވިދާނެ ކަމަކަށް ހީއެއް ވެސް ނުކުރޭ. ވަރަށް އުފާވޭ އަސްލު މިހާ ހިސާބަށް އާދެވުނީތީ ވެސް. ޝަހުދް، ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. އެކަމް އުއްމީދު ކުރި ހިސާބުގަތަ ތި ހުރެވުނީ؟ މި އަސްލު އުއްމީދު ކުރި ވަރަށް ވުރެ ވެސް ރަނގަޅު އިރާދަކުރެއްވީތީ. ނާޒް؟ އަސްލު މި ހިސާބަށް އާދެވުން ވެސް މީ އަސްލު ވަރަށް ބޮޑު ކުރިއެރުމެއް. ދެން އަޅު ގަބޫލު ކުރާ ގޮތުގަ މީ ހަމަ ޓޮޕް ފައިވްއަށް ދިޔުން ކަހަލަ ހިސާބެއްގަ މި ހުރީ. ހަމަ ކަޓައިން ދިޔަސް ހަމަ ފެންނަ އިރާދަކުރެއްވިއްޔާ. ހަގީގަތަކީ ތި ތިން ބައިވެރިންނަކީ ވެސް ވަރަށް ރީތިކޮށް ލަވަކިޔާ އަދި ވަރަށް ގިނަ ބަޔަކު ލޯބިވާ ތިން ކުދިންކަން. އަޅުމެންގެ މިތިބެ ޖަޖުން މާކްސް ދެމުން ދާއިރުގަ ވަރަށް ގިނަ އެއްޗެހި ފާހަގަކުރަމުންދޭ. މީގެ ތެރެއިން ހަމަ އަހާލާ ހިތްވޭ އައްފާން، މި ތިން ބައިވެރިންނަށް ބަލާލާއިރުގަ މި ތިން ބައިވެރިންގެ އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ ކޮބަޔޯ؟ އަހަންނަށް ތިން ކުދިން ވެސް މަ ހިއެއް ނުކުރަން މިރޭ ތި ތިން ކުދިންނެއް ތިހާ ހިސާބަކަށް ދާނެކަން. މުނާޒް މިރޭ ވަކިވެގެން ދިޔަސް މާދަމާ ގުޅާލިޔަސް ސްޓޫޑިއޯއަކަށް އައިސް ލަވައެއް ކިޔާލާފަ ރިކޯޑް ކޮށްލެވޭނެ. ޕްލޭބެކް ސިނގަރަކަށް ވެވޭނެ މިހާރުވެސް އިނގޭ. ޝަހުދާން އެންމެ ފުރަތަމަ އައިރުވެސް އަހަރުމެންނަށް ފެނިއްޖެ ހަމަ ފުލް ޕެކޭޖް. You don't need to change އިނގޭ. ރަޔާން، މި ފަހަކުން އަހަރުމެންނަށް ފެނުން ވަރަށް ސަޅި، ވޯކަލީ ވަރަށް ސަޅި ކުއްޖެއް ތީ. ހުރިހާ ކުދިންނަކީ ވެސް އާޓިސްޓުން. އެކަމް ނިއުބޯން އާޓިސްޓުން. ތި ކުދިން އިރާދަކުރެއްވިޔާ މެޗުއާ އާޓިސްޓުންނަށް ވާނެ. އެކަމް އެ މެޗުއާ އާޓިސްޓުންނަށް ވާން ދިޔުމުގެ މަގުމަތީގަ އެބަޖެހޭ ދެތިން ކަމެއް ކުރަން. ބީ ހަމްބަލް އިނގޭ. އެކަކު އަނެކަކަށް ބަލައިގެން ޕާސަނަލް ނުވާތި އިނގޭ. ޑިސިޕްލިން، ޑިސިޕްލިންގެ ތެރޭގަ ހިމެނޭނެ ވަގުތު. ބީ އޮން ޓައިމް. ދެން ވަރަށް މަސައްކަތް ކުރާތި އޯވަ ސްމާޓް ނުވެވޭތޯ އިނގޭ. Good luck being a mature artist. ތިން ކުދިން ވެސް އިނގޭ. ހުރިހާ ކުދިން ވެސް. ގުޑް ލަކް. ޝުކްރިޔާ އައްފާން. ވަރަށް މުހިއްމު ވާހަކަތަކެއް ކަންނޭނގެ ތި ދެއްކީ. ޖަޖުން ފާހަގަކުރަމުންދާ ބައިވަރު ކަންތައްތައް އަހަރުމެން ރާއްޖޭގެ އެއްކޮޅު އަނެއްކޮޅަށް އަތްފުނާ އަޅައިގެން ހޯދަމުން ދިޔަ ކުދިންގެ ތެރެއިން މިހާ ހިސާބަށް އައިސް ތިބި ކުދިންތަކެއް. ބެލުންތެރިންނާ ހަމަޔަށް ވަކި ހިސާބަކުން އެސްއެމްއެސް ކުރަން ހުޅުވާލި ތަކުރާރުކޮށް ވަރަށް ގިނަ ފަހަރު ބުނަމުން. އެބަ ދަން. ޝައިނާ ވެސް އަޅުގަނޑު ވެސް. ވަރަށް ވިސްނަވާފަ ވޯޓް ދެއްވައްޗޭ. ސަބަބެއް އޮވެގެން އިނގޭތޯ. އެންމެ އެސްއެމްއެސް އަކީ ވެސް ނަތީޖާ ބަދަލުވެދާނެ އެސްއެމްއެސް އަކަށް ވާތީ. ތިތިބެ ތިން ބައިވެރިންގެ ތެރެއިން ގަދަ ހަތެއް ޔަގީންވާ ބައިވެރިޔަކަށް ލަސްނުކޮށް ސޭފް ޒޯނަށް ގެންގޮސްދޭނަން. ތި ދެ ބައިވެރިންގެ ތެރެއިން ގަދަ ހަތެއް ޔަގީންވާ ބައިވެރިޔަކީ ޝަހުދާން. މަރުޙަބާ ޝަހުދާން. މިހާރު ސްޓޭޖްގަ މިތިބަ ދެ ބައިވެރިންގެ ތެރެއިން ކޮންމެވެސް އެއް ބައިވެރިއެއް މިރޭގެ ޝޯޔާ ވަކިވެގެންދާ ވަގުތުކޮޅު މި. މިނިވަން އޮޑިޓް ފާމް ކްރޯ ހޯވަތުން އަޅުމެންނާ ހަމަޔަށް ޖުމްލަ ނަތީޖާއެއް މި ގެނެސްދެނީ. އަޅުގަނޑު އަތުގަ މި އޮތް ކަރުދާސްކޮޅަކީ މި ކްރޯ ހޯވަތުން ތައްގަނޑު ޖަހާފަ، ބަލާފަ، އަޅުމެންނަށް ފޮނުވާފައި ކަރުދާސްކޮޅު. މީގަ މިއޮތީ ތި ދެ ބައިވެރިންގެ ތެރެއިން މިރޭ މޯލްޑިވިއަން އައިޑޮލްގެ މި ޖާނީ ނިމޭނީ ކޮން ބައިވެރިއެއްގެ ކަން. އިއުލާން ކޮށްލާނަން. ވަރަށް ރީތި ލަވަތަކެއް ހުށަހަޅައިދިން ދެ ބައިވެރިން ތީ. ވަރަށް ގިނަ ބަޔަކު ގަބޫލު ކުރި ގޮތުގަ ހަމަ ފެންނަން ޖެހޭ ވަރުގެ ދެ ބައިވެރިން ތީ. ޖަޖުންނާ އަދި ބެލުންތެރިން ނިންމި ތި ދެ ބައިވެރިންގެ ތެރެއިން ދެން އޮތް ރައުންޑަށް ދާނީ ކޮން ބައިވެރިއެއްކަން. އެކަމަކު މަށެއް މި އިއުލާން ކުރަނީ މި ދަތުރު ނިމޭ ބައިވެރިޔާ. ނޫނިޔާ މިހާ ހިސާބުން ކަޓާ ބައިވެރިޔާ. މޯލްޑިވިއަން އައިޑޮލްގެ މި ދަތުރު ނިމޭ ބައިވެރިޔަކީ އެ ބައިވެރިޔަކީ މުނާޒް. ރަޔަން ޓޮޕް 7ގަ. މަރުޙަބާ ރަޔާން. މި ހިސާބުން މުނާޒްގެ މޯލްޑިވިއަން އައިޑޮލްގެ މި ޖާނީއަށް ބަލާލާނަން. ނަށާހިތާ ވާ މި އުދާހުން ފާގަތިކަން ލިބޭ. އެއްވެސް މީހަކު ކިޔާ ގޮތާ ހިލާފަށް ވާހަކަ އަމިއްލަ މުޅިން އާ އެއްޗެއް އިންނަހެން ހީވޭ. އޯގާވި އެދުނީމޭ އުފަލުން ފޮރުވީމޭ ހިތުގަ ތި ލޯބި ނުފޮހެވޭހެން. ދާނެ ތި ހަނދާން ފިލާ ވޭނާ ހޫނާ ދޫކޮށްފަ ވާނެ. އަދި އޮޑިޝަނުން ފެށިގެން މިހާ ހިސާބަށް މޯލްޑިވިއަން އައިޑޮލްގެ ސީޒަން 3 އައި އިރު އަދި ކިރިޔާ ރޫޅާ އަޅާލެވުނު ސްޓޭޖް މަތީގަ. Thank you. ގައިމު ހިތްވަރު މަ ކުރަމޭ ރައްޓެހިންނާއެކީ. ގިނަ ވަގުތު މަޖަލުގަ ސަކަރާތުގަ. ގައިމު ހިތްވަރު މަ ކުރަމޭ ރައްޓެހިންނާއެކީ. މިރޭ އަޅުމެންނާ އެކީގަ އަބްސީ ގެސްޓް ޖަޖެއް ގޮތުގަ ބައިވެރިވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދިވެސް އެއްފަހަރު. އަދި މިރޭގެ ތީމަށް މި ގެނެސްދިން ރީތި ލަވަތައް ގެނެސްދިނުމުގަ އަޅުމެންނަށް އެފްއޭއެމްގެ އެހީތެރިކަން، އެމްއެންޑީއެފްގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބިގެން ދިޔަ. އެހެންވީމަ އެފްއޭއެމްއަށް އަދި އެމްއެންޑީއެފްއަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. މި ވަކިވެލަނީ ގަދަ ހަތެއްގެ ވަރަށް ރީތި ލަވަތަކެއް އަންނަ ހަފްތާގަ އަޑު އިވޭނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެމުން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.